Parang ka? Kembalilah kau kepada. 你害𠊎，發𠊎呆，做麼你會恁樣講話？講出英文佮講番話，你佮講客家話。 Aduh，大家好，各位。 因為你，𠊎樣樣講康話。就因為到你講出一句話，你害𠊎想日想夜。 Aduh，出開門兜到啦，還有開門兜到，坐來先。Aduh。我愛你，真的愛想你，在這裡，只是你要等下去。 有無看頭啊？哎，好，小早就出了，小早就出車了。 Akhirnya perjuangan ini telah terselesaikan, bro, guys. Besok akan keluar meluncur. Besok akan meluncur. 恁強个酒，酸酸。做事，阿伯會做事，做有日無夜。嘴無輪餐阿伯，阿伯做了咧，嘴無輪餐，做落个炕樣，拚啊上，拚啊上，做又落个痛車，又會拚死到做，啊，拚个乜隻車頭誒，拚个乜隻車頭誒，硬拚。麼个倈，該倈像佢樣幾多號名啊，佢爸傳你有，該倈Fortuner做恁啊，啊，Canter做恁啊。這毋係佢爸厲害，毋係該倈厲害哇，佢爸厲害啊。佢爸強賺鐳啊，賺了就分該倈，該倈menikmati這个hasil啦。係講該倈無用，有个係手忒，哈。係該倈無用來講啊。你看佢爸做起身家，佢爸還恁後生，佢爸paling yang 40零歲，騎兩車。你仰會車兩趟去啊？你仰會車兩趟？Fortuner一趟，Hilux一趟，Highland一趟。乜你都恁強尋鐳吼？這做最無人賺啊！做到頭農幾鐘啊！賺佢無兩三千。做事啊！人命水啦，人真有條命。你也過出人盡強賺鐳啊，這唐人賺輸佢哦。你kampung-kampung肚裡仰啊，你兜人个車，Innova、Avanza、Veloz啊、Canter啊、Ragasa，平平等啊。你死世吧，毋係賭自家世界了。你死世吧，毋係自家了啦，問過幾多儕了。相來輪流啦。人生富貴又相來輪流，也輪流到分佢燒。佢橋也還有恁多，佢橋有个了還有恁多。啊，鬥手好，手再分鬥个，出開哦，無螺絲，無螺絲就鬥，全都个開个。啊，泥放等个，該兜好手哦。曉做就出哦。Di sini datanglah。所以又落堂幾樣車。Aduh，哈。別个客家。毋會，毋會sedih，毋會sedih。好啦，在這世界上个傷痛，自家無得分到去煩佢，到去救。既經嘛，天atur哩分自家恁好了，有做乜个，有做無好做乜錯了。這車已經好了啊，sedih咪，少做乜好出了，少做出了做个一趟kapsul車，佢將kapsul jadi分佢个aspikul，來拆出下來，連出下來。係佢堵埋，𠊎都算佢800千。係佢堵喊𠊎硬轉去，𠊎都硬正轉去樣了，啊，𠊎都喊，𠊎都算佢跳板。日日𠊎溜好來，𠊎溜好，𠊎做个兩趟gerobak來。𠊎買隻車頭來哦，𠊎買啲哦。𠊎隻摩羅，𠊎騎啊，𠊎隻摩羅。啊，落阿曼都來來，來个靠佢。靠下來先。已經變个做來做去，乜本本樣形，做來做去，乜本本樣形，用車用電嘛。這趟做好乜無存鐳，這趟做好了，還無存鐳啊。這存了條半子。難尋鐳个，這下，苦尋鐳个。朝晨就緊落到4萬噸。朝晨就暗啊，先落到4萬噸。無人笑啦。該都無人笑，無車落樣形，分哦，會分死个人，會狂个人。該都無笑落樣形啦，無人笑了樣啦，你都苦會苦牙笑會苦不狂个無夠。已經被苦不狂个了。這趟賰了條半，做趟Argo个條半，條半，berarti都有三條，三條一趟無加，算佢條半，berarti四條半。買隻Robin車頭，買大架个，買四條个，買四條Robin車頭，當然就賰了500千，賰500千个買油買佢。10 liter 150千，20 liter 300千，300千，300千，30 liter 450千，450千𠊎就靠加靠手喲，佮人借布，借个水管，𠊎就用啊熱摩羅去接佢。因為該本人恁penasaran該隻位啦，有時間做到無，佢用个system較lagu嘛啦，佢根本用熱摩羅去做。Jadi𠊎洗个窟啊，个bekas洗窟啊，六七粒啊，攞个三焦窟，三焦窟恁大个金啊。Jadi𠊎恁yakin落油啊啦，係，窟𠊎恁yakin落油啦，該搭泥人無幾多動下動腳啊啦，無罅下，佢大無罅下用啊。𠊎想哦，該日吧，還無幾多生曉做，根本都人曉做，過去做2日壞忒哦。Jadi佢用人个車頭啊，𠊎意思𠊎毋會用人个車頭，𠊎較單儕買，買个大架个車頭，𠊎有細架車頭，佢路燈路个，該大分細架，𠊎毋會用个細架，𠊎用大架个。𠊎putar个三輪，putar哩三輪，三輪車來，𠊎就買隻車頭喲。兩趟車，做个兩趟gerobak，落一趟kapsul， 𠊎有買隻車頭个，𠊎有接个。𠊎變化𠊎生痛，𠊎生痛𠊎變化个。𠊎每天做了半個小，做了半個小，無麼法度。你做好啊，你這個有了手工業去尋鐳吧，恁難。有賰落吧，一兩條，一兩條，條零生兩條樣。你賰了生，條零生兩條，條零生兩條，你3日無做事，4日無做事，就就有鐳吧。你乜知？自家有番婆精啊。Kok ai mai rumah tu susah tengok lungko, kapan kita mulai dompeng. Bai kong mulai dompeng, dompeng na, Tony Durian. Liang ai, 你敢買隻車頭分𠊎無啊？買隻Robin車頭大架啊！𠊎做𠊎這車𠊎出，asal你車頭分你得一啊，種啊，𠊎分你得一啊。𠊎有隻lokasi，𠊎个分100了了。你看，你看，个Mandulai 3 hektar lang。Jadi佢做做佢有个人个車頭，佢做到佢隻窟會做garam lang。用个Robin車頭係細隻。𠊎番細个花籃窟啊，个窟啊，六七粒咯，山椒米，山椒米恁大啊！𠊎切買隻車頭，𠊎落該粒。啊，該粒memang有金个yakin咯，makanya𠊎做隻月無落啦。𠊎切落該粒接了。𠊎買个細个Robin𠊎有，cuman𠊎買个大个，𠊎無用細个。Jadi个cara kerja吧，過遽。𠊎做个turbo呀。𠊎屬於做一個落个turbo樣啦。你通車有个好出了，你車緊好出了，少少出了。少少出，𠊎做个兩趟gerobak咧，有人pesan到，識見有个，有人買一趟，該趟人買，cuman𠊎意思該趟人來放人來買个。係講，你趟人還有出到頭班，該gerobak做到頭班，berarti都有三條了，有三條。係少少个夾數落，𠊎算佢个頭班乜个客家，berarti都有四條班咯，啊，都夠。Cuman了，了啊，愛歇个一段時間來用，愛歇个一段時間，愛先做个gerobak，做个無價先做來。該kades有車頭就恁細隻个車頭个嘛。你無𠊎用个大隻个Robin啊。這水橋，這水橋啊，佢乜動無啦啊，佢無啦哈，佢都keliling動手啊，動手就係𠊎做个肚落个，該隻jurang肚个嘛。佢keliling乜全部kiri kanan乜全部動，佢乜動頂手啊，頂手咧，就係做个一條山溝樣啊。Tapi該山溝啊，3 hektar lang啊。係講單儕个做樣啦，用一年了，用Robin做係做緊手，係用dompeng去做，mungkin𠊎知道8隻月會做忒啦。你無恁多石牯啊？該石牯係全部batu buah，該岩石牯咧，岩石，batu buah。過來𠊎看該兜个fosil泥咧，該泥fosil，恁多个光變石了啊，該白石啊，該白石，過了佢又聽个講pelangi了，佢kan該兜kan做了三隻窟，該兜做garam lang，unsak做兩garam lang，佢就Robin去做。做來做去个，伙計檢查个車頭去吧。Memang恁樣係。好樣啊，你去，𠊎講你去，係3 kilo樣啦，tapi該落路啊，sekitar有个3 kilo。該時愛騎落去jurang肚个車頭。Jadi這个做啊，个jurang肚做樣啦。該jurang肚啊，搭有金个。因為到，因為往擺該時節下啦，jadi佢拋落咧，佢拋落，該該金銀跈水走。Makanya𠊎恁yakin啊，佢kiri kanan全部用个洞啦，用單單个洞啦，用單單洞，全部用kiri kanan。Jadi自家做个肚落个地咧啊，做个肚落个地，係講你肚个袋袋金樣了，你無salah个。𠊎盡yakin用个位喎，𠊎恁相信。所以上，還有無加了，𠊎自家兩班自家來做啊。自家做untuk來尋這本來bertahan个啦。自家開頭做kan memang namanya自家落下頭kan，吂曉講100%就langsung有，自家kan係尋个jalur先。尋个jalur atau个jalur有都毋會難哦。都个算去哦。𠊎講𠊎曉做，𠊎biasa𠊎單儕做Robin啊。𠊎單儕做。做到全部無辦法，做11點零12點，𠊎正轉。該上擺本幫𠊎做，𠊎老婆在NIC，有那做到garam lang，garam lang。無買金kan便宜，無買金yang 300、3000、300 2000。Mertuanya enggak marah kah lihat Pak Rangga siang malam live? 麼人敢罵𠊎，敢罵𠊎人佢就自殺啊！該都毋會命个人佢會罵𠊎啊！𠊎都管人个人哇，𠊎都人王哇，𠊎都食地球个人啊！𠊎都會吞地球个人啊哇！𠊎講你聽啦，𠊎實緊講你聽啦，𠊎都會吞地球个人啊哇！Asal佢分𠊎一輪rencana分𠊎搣到了，分搣紅了，哦，意思哦。𠊎就會改這世界哦，𠊎改這世界啊！無𠊎會用做你多隻，𠊎做个麼个？𠊎無隻mimpi yang besar，𠊎無一隻想法恁大想法樣个啦。𠊎用做你多隻做乜麼个？𠊎只有隻 Dompeng kita masuk enggak? 𠊎 bisa tahu di situ ada atau enggak? Dapat berapa? 𠊎無電子个kawan，𠊎係變天下第一个人啊！𠊎講你聽啦，𠊎變沙雕英雄天下第一，紅包龍蝦人个啊！你無電子个，𠊎講你聽啊！你無電會笑笑，你突然爆你啊！你𠊎對了無个，也係對手个啦。𠊎做手，𠊎帶手轉去啊。𠊎會同你講樣搞搞笑笑个。麼儕敢來管𠊎？麼儕敢來管𠊎啊？該管𠊎毋會命个人啊！該管𠊎人都毋會命啊嘛！你無論𠊎拿分你條索人咯，該條索人來分哦，𠊎會插个頸，𠊎手會動行動个去啊！𠊎插你頸啊，毋係摎你腳，愛插你頸啊，愛摎你動行動个放啊！你無論𠊎拿條索分你，按來分哦，哦，這係毋係分哦，哦个哈，kawan啊。𠊎毋會講proyek个生事啊，該細組个啊。𠊎尋个恁大團樣了，恁大團了，一下賣10個條樣啊。樣恁大團樣，一下賣到七八條樣咧。也乜對𠊎，𠊎興興𠊎接骨船，兩大骨都用起來，也蠻好个。出窟上連大窟啊，這下賣講幾百triliun啊，你到你durian榴蓮山个放火燒樵啊！你到你durian榴蓮山个放火燒樵，賣有骨頭對樵啊，放下啦！賣alpukat，alpukat一下腳尖，一下腳尖个大尾轉。榴蓮山放火燒啊！榴蓮山放火燒啊！賣有骨頭頭來對啊，來對樵，來放硬放啊，放了个alpukat，alpukat，一下腳尖，一下腳尖，一下頭那骨就大轉。𠊎賣人的，𠊎比較黃飛鴻又過恐怖个，𠊎比該李小龍啊，該李小龍都還係𠊎師傅个人啊。韶早都會出咯，𠊎毋會講恁久个，頭先無个螺絲釘啊，還有个螺絲釘，頭先个來來，𠊎用besok pagi sikit个。Bukan, bukan. Tadi𠊎腦屎厲害咯，𠊎腦屎厲害啊，𠊎想法，𠊎想法得人驚啊，𠊎想法得人驚啊。Guru besar, ha. Nanti ngai beliin itu emas di lebur aja guru besar ke Jakarta aja. Kan Monas个金，正幾多，正50零kilo啊？該都還細注个bagi𠊎啊，該自家搞紅白單个啊。該自家愛搞尾搞用細注个，自家搞紅白單个啊。該Monas个金正50零kilo，該都細注个啊。Monas个金啊，𠊎講你聽啦，該當高个，佢hanya淋金皮啊。該金了，該个金了，正50出一滴啊，該kilo生啊。該自家毋要搞講，該个PT Freeport啊，也輸啊，自家講搞幾百萬个一日啊。來買了世界買手機啊，全部攏幫个係啦，你講macam-macam，全部攏幫个係啦。𠊎買手啊！𠊎買手个世界啊！你像你都翹錢，翹錢。你把像你都翹錢，翹錢，每日食飽天天唱歌个。Mai. Ngai beliin mesinnya yang kerja ya. Kita kerja sama. 𠊎啦，𠊎你，𠊎聽你樣个會啦，𠊎聽到啦，聽到𠊎生下無用耳空去聽啊，𠊎無用耳空去聽啊。你𠊎買了，𠊎真真尋鐳啊，𠊎真真尋鐳尋哦，𠊎買車頭，𠊎買了車頭啊，無騙你，到𠊎買了車頭了。Kalau begitu sih, nanti malam ni meka Tony durian kai pohon. Malam lungko malam. Han ka ke pohon講，𠊎都會對个榴蓮樹會對手去啊。該日个榴蓮樹𠊎開大海開手去啊。个榴蓮樹个山咧，𠊎開大海開手去啊。𠊎開海啊。拉拉里juga無海啊，𠊎 langsung 啊，運得个運得做pelabuhan 啊。Jadi 𠊎這滴hanya開條細港了，untuk來載𠊎金出來啊。你都噭死人，噭死人，你都噭死人，噭死人搞知啊！你都噭死人，噭死人，佢搞知做麼个大頭路。無害啊，正𠊎可以做害，拉拉哩啊，拉拉哩𠊎做害啊！𠊎買400噸鹽个啊！買講百噸藍天个啊！𠊎呢摝啊，摝佢藍藍个水啊！𠊎放个鯊魚啊！𠊎開海了啊，搞完，𠊎做wisata，𠊎單儕開海啊！𠊎像你兜樣形，𠊎像你兜樣木腦木腦。龍哥，辣哥講無鐳，無medsos的。Kerjanya sama ya。龍哥，辣哥講無鐳，無鐳medsos咩？我講佢jual rumah。該兜噭死人，你無講愛聽話。𠊎無麼个講噭死人了，𠊎無麼个講噭死人了啊！𠊎有个無麼个噭死人哩哈？𠊎有夠噭啊，有个噭死人。有淡薄噭啊！𠊎無麼个噭死人啊！你噭死人，噭死人行遠去啊！𠊎有夠噭啊！也無有个你都徛夠臉趁佢打來。𠊎都夠噭啊！有个你都徛夠臉趁佢打來。𠊎淡薄噭啦佢啊！Kerja dompet ya, oke。你今下你有歡喜啊？練到久，你啊，佢歡喜，係𠊎看佢个top个啦，佢global个啦，兩條三哦。啊，你這人家收還條八零哦。還有歡喜。你金sebetulnya佢prediksi个會去到1 gram啊4條啊。佢1 gram咧會去到4條啊。𠊎看佢top个咧，佢都有得兩條零哦。啊，你收一條八哦。你咩都𠊎小小个Mas Jawa，𠊎買手个Mas Jawa。个Mas Jawa呢，biasa買東西，買東西Mas Jawa，還有人來收，𠊎入落吉隆坡肚，錢个攞錢手个。無叫𠊎買，買个Mas Jawa。你買个Mas Jawa，𠊎驚買。隻隻个入來吉隆坡肚去，哪錢个攞？Biasa問𠊎，apa tu jual emas, jual emas. Emas apa? Emas Jawa. Saya jual emas Jawa. 𠊎買个啊，𠊎驚買。兩條零啊，剛才跟差不多看來兩條三，該應該看兩條三。Tapi這下，這金係哪dilegalkan哦哇？佢做一個koperasi啊，koperasi tambang rakyat啊。該本日个raja咧，該日个raja咧，raja咧，這下咧，佢就分izin resmi啊。佢就分izin resmi，佢安一個名叫，意思講哦，講到意思講到，這個untuk這個masyarakat个啦，untuk這個pertambangan啦，這毋係落peti哦，毋係pertambangan ilegal哦。Jadi sebentuk kita bentuk dia bentuk一個koperasi, koperasi tambang rakyat啊，樣啊。Kita bentuk啊。Jadi kita哪抽pajak，cuman nanti kita persen係𠊎吂聽清楚係，𠊎吂聽清楚係，這個informasi可以來聽。Jadi係佢聽呢，這informasi可以來聽落來啊。佢哪落啊咧？佢該只係有間，差毋多pertambangan ilegal kan，落peti kan。Tetapi這下了，這下了，佢哪會legalkan啊，哪會legalkan？意思講到了，意思這个penambang rakyat kecil啊了，佢都sebentuk一个koperasi，koperasi tambang rakyat。Jadi，你做个東西，你个hasil了，愛還轉幾多巴仙，jadi，misalkan佢係，佢分你一个時代哦，用佢做啦。Jadi，你還个pajak吧幾多樣形啊？曉哪會kelola。Sebenarnya這買金个人juga毋會。Sebenarnya金吧毋會跌價juga，karena該本日kan，這个kecaman忒分大，過了恁多這兜大bandar定做係啦。恁久好無？好啦。𠊎無，𠊎無，𠊎都rencana𠊎都吞地球个，你知無？𠊎rencana𠊎都吞地球个，你知𠊎無？𠊎清楚會好咯。𠊎無，𠊎兩萬曉吞地球呐。𠊎曉改全世界無？𠊎曉先係天下第一無？𠊎係先係天下第一个人啦。𠊎先係來啊！𠊎先係來，𠊎个這是我們中國人紅包龍蝦人呢啊！𠊎个大東黨个插旗人啊！𠊎个大東黨个插旗人啊！𠊎大東黨个插旗，這還無打緊啦，𠊎愛喜馬拉雅山个得啊，去印度啊，該喜馬拉雅山插旗啊，中國龍虎山个插旗插手去啊，巴西山東个插旗插手去啊，無頂東龜頭山東个插旗插手去啊，買古董板凳个插旗插手去啊！𠊎麼人？你無看𠊎樣形，韶早𠊎敢去布袋買，𠊎韶早𠊎敢買helicopter買幾百都敢啊！你無看𠊎樣形哇？你無看𠊎樣耶耶耶耶哇？韶早𠊎敢去買helicopter買幾百都敢啊！買丟丟糖个，丟丟糖个啦。買細細糖布袋買，買一個籠包个。𠊎敢買helicopter買幾百都敢啊！𠊎像有啥扣錢人，扣錢人。Lu kok jangan minum arak terus. Kali-kali minum susu. Biar sehat lu kok. 該兜扣錢人𠊎毋會打理。該兜扣錢人𠊎毋會打理。毋係去山道阿公買啥𠊎毋會打理，這兜扣錢人。扣錢人無講，𠊎無打理扣錢人。𠊎毋會共扣錢人，𠊎懶共扣錢人。𠊎懶共扣錢人。今年呢，這兜人全部來𠊎禮拜年。恁多人來𠊎禮拜年買幾十個老豬。下年呢，愛月光黨運的啦，愛全部愛上去月光黨个去啊，去運月光黨運的啦。該等个等去，愛做等去，月光黨運拜年啊。愛像這兜扣錢人，扣錢人。這個麼人？這兜扣錢人通無兩隻飯盒。Kalau koko bajai hitam minjam uang sama kamu, pinjam gak lungko? 到𠊎改世界全地球啦，全地球咧，地球毋會吞啊啦。毋係講若哥哥bajai hitam共𠊎借兩三條，佢借共𠊎借三條，𠊎分15條啊。𠊎分啊，都分啊，15條啊。嘛𠊎打條頸鏈去啊，80個來，等佢戴啊，等佢戴，戴个頸盲手啊。佢驚買？Lungko pakai kantong plastik lebih murah ya. 阿里人全部恁樣形，阿里人全部恁樣形。阿里人賣酒全部恁樣形。Jadi用台裝裝轉去，該正入肚。做麼个無麼有興趣啊？𠊎喏，喏，立下去，該裡頭翹錢人，翹錢人講下話啊。該裡頭翹錢人，翹錢人，食毋飽餓死个啦。像你个狗，狗辣，狗辣，都會著裡頭荔枝食个啦。著裡頭洗沙發閃紙啊，个放个，放个學菜根，毋係學菜啊，放个學菜根个來煠一碗belacan个啦。𠊎識見哈，𠊎還有搞興趣，𠊎搞這粒啊，𠊎問佢屋裡頭翹錢人，翹錢人這樣啊。你翹錢人，翹錢人，你都無麼，無麼節目啊哈。這个佢屋還真翹錢人了。實際上，𠊎恁个裡頭用佢个，毋係哦，裡頭，裡頭用个花螺必尾啊，裡頭也有出啊，裡頭用个香菇蔥，裡頭中椒蔥，講擺𠊎盡，盡，盡爛。做麼个還無𠊎話，你都問下个生得生得个樣啊。這，𠊎做大頭路个人啊啦，過新年𠊎變相打魚啊咧。這，𠊎過新年𠊎都變相打魚个人啊啦。你知相打魚啊，kawan？𠊎像你都翹錢人，翹錢人嘛。𠊎過新年啊啦，𠊎變相打魚食个人啊。𠊎毋會聽你都翹錢人，翹錢人啊。這，𠊎啦，過新年啊，變3個老相打魚啊，4個老該拿努个人啊。𠊎搞个，你都翹錢人講，你都翹錢人，搞曉像𠊎樣去啦。𠊎都無麼个翹錢人个人啊。Pak Rangga, kalau Bapak Aing, Bapak Aing kirain bakar ikan arwana. Bakar ikan cupang. 啊，這𠊎有鐳人，𠊎有鐳，𠊎兩班人像叫啥樣，變你都用心啊。係話，三萬嘛，三萬啊，𠊎多鐳人啊啦。𠊎多鐳人，欸，𠊎毋係多鐳人，𠊎有鐳人，𠊎有鐳人，𠊎有鐳人，𠊎像你都翹錢人樣無？𠊎像你有啥樣翹錢人，翹錢人樣無？𠊎有鐳人，𠊎一下過新年，𠊎變你都荔枝啊！荔枝用一隻入進去穿啊，用一隻入進去穿，穿到叫破落。相打魚都用一隻入進去穿，該該難錄了啊！𠊎像有啥翹錢人，翹錢人樣無？𠊎你面對𠊎像有啥翹錢人，翹錢人樣無？𠊎有鐳人啊啦！一過年啊啦，變花螺必个人啊！一過新年𠊎就會變花螺必哦，變相打魚啊！變你都荔枝啊，該難錄啊！這變都無變啊，貪鹽蛇，貪鹽蛇了啊！𠊎像有都翹錢人樣形，麼都無變啊！𠊎這个有鐳人啊啦，火眼都還來無來啊！𠊎講你聽，火眼都還來無來啊！𠊎有鐳人啊！𠊎有鐳人，𠊎像你都啥無？像你都啥翹錢人，翹錢人無？該鳥一樣恁樣煎湯啊！該鳥恁樣煎湯了哇！所以𠊎無麼个翹錢人聊聊了，𠊎無麼个翹錢人聊了。Kalau mau 該班狗頭狗腳，佢敢分𠊎上个live？該佢愛開𠊎做阿公个人了啊！佢都愛開𠊎做阿公个人了啊！𠊎時常个live來viral。該𠊎都愛吞這地球个人啊，愛吞全世界个人啊。Emangnya佢做麼个大頭路个人？佢做麼个大頭路个人啊，仰形啊？該个你viral到viral到，你得麼大紅包啊？你得麼獎分你曉得啊？該𠊎都叫風神个人了啊！𠊎都叫風个人，叫風神个人了啊！該風了，𠊎風了，阿風个姆都還無摎𠊎風哦啦，阿風个姆都還無摎𠊎風，𠊎叫風神个人了啊！ Di bawah tampalak kaki Fishu. Mana𠊎會知？ 這大電子股又來哦，這大電子股，啊，這大電子股也來，佢無來笑啦。𠊎就想𠊎會慪死哦。你生輪生輪啊，你莫佢莫笑哎。就總𠊎寄分你350條，分你做頭路。 Separuh masyarakat SKW sayang sama meh. Sama dia. 𠊎有鐳人𠊎驚麼？𠊎都有鐳人哩哈。有鐳人像𠊎樣形啦。你兜翹子，你兜吂得時講到，有鐳人像𠊎樣啊，愛曉去學當酒啊，愛曉去學當菸啊，啊，像𠊎樣有鐳人啊啦，有鐳人啊。𠊎像你翹子人無？你兜啥無學當个人呢？Berarti你無做頭路个人，berarti你毋敢學當个人，berarti你無做麼生事个人啊。有鐳人都有學當啊，有學當酒啊，有學當菸啊。你無佢有做頭路个人啊？𠊎頭路都大大个人啊！像𠊎敢拍男个，幾擺有敢啊？像𠊎敢點樣啊？像𠊎去到𠊎興興樣興，𠊎興興樣，𠊎敢，哪有人當𠊎敢去割人咩？幾擺都敢啊！𠊎像你兜啥無做頭路个人無？𠊎像你兜翹子人，翹子人無？你兜翹子人，𠊎同你講到尾麼？你無做事人，你無做事人，𠊎有做事，也還學當酒个人啊。Apalagi你兜無做事，𠊎有做事人啊，也都還學當酒啊。 Chat Hui ngomong. Masa你林有錢，hanya你名安到林有錢啫啊。你名安到林有錢啫啊。你muka咧，你muka咧，頂得頂到啊，你muka咧。呀，你弄个muka啊。你个樣聽啊，聽你弄个割草本啊，嘛，都來用牛个樣啊。你个樣聽个，你弄个啦，你去割草本个嘛，都來用牛啊。你別嚇到，你身家你算抽个啊？你賣幾多鐳啊？𠊎賣抽个，你身家啊？𠊎賣抽个啊，你身家啊？一趟LGE，你有一趟LGE个人啊？𠊎个LGE，个LGE係緊無價錢了，hanya正25條啦，𠊎賣佢175條啊，你啊，𠊎賣佢175條啊。个若屋paling低當到120條啦，120條。𠊎賣佢400條啊，𠊎賣手佢，若身家𠊎賣手佢啊，𠊎也賣手佢啊。Pokoknya身家𠊎賣手佢啊，pokoknya你行个，若身家賣手佢啊。你願去釣魚啊，你願釣魚，你釣魚賣750錢啊，賣佢150條啊。𠊎有鐳人啊，𠊎有鐳人啊，𠊎賣手佢若身家啊，若身家𠊎賣手佢啊，若身家都還吂得去釣，𠊎褲袋啦。早早𠊎一月份喊人家送个300桶簡單來啊。300桶簡單來。搞笑無𠊎啊？你們摎𠊎搞搞笑笑無？300桶啊，簡單啊。𠊎係咩咖喱咖喱了？因為細，送个細細桶个先，一個籠包300桶，一個籠包。係300桶啊，尾係無parkir，係一個籠包係有parkir哈。𠊎放旁等个，放尾啊，放後尾啊，放時光杯，放雞子啊，有parkir哈。𠊎好無？Boleh無？𠊎這個你上好，𠊎驚賣。你賣閻羅王啊，樣个都還無驚啊，毋會講還驚一隻人，驚一隻樣个細鬼仔，樣个翹子人，翹子人。𠊎驚死又驚翹子人。𠊎驚死又驚翹子人啊！𠊎問你啊。𠊎驚死又驚翹子人啊！ 400 juta mu taruh dulu di meja, pakai ngomong saya pun bisa lungko, saya beli rumahmu 500 juta. 你恁𠊎呢？你會恁𠊎欸，你mana愛知人个，berarti你腦屎恁鈍个人啊？你腦屎恁鈍个人啊？這下咧，這下咧，CEO咧，都CEO佢做大頭路个人咧，佢毋曉放鐳出來，你apalagi𠊎這先走，該人分人搶个時啦，𠊎分人搶个時啦。親像𠊎有一隻經理咯，𠊎有一隻sekretaris咯，𠊎用个sekretaris咯。𠊎mana曉用langsung用去放鐳出來啦。都做一隻CEO个人，CEO个人嘛，你們落去搞搞笑笑嘛。你們落這CEO，你都langsung放鐳出來400-500條樣个啦。你們都這下做arisan也毋知擺啊，你都做arisan也毋用死啊，你係咩咧，kawan？啊，你用𠊎先就用擺400-500條樣去啦。𠊎親像有sekretaris咯，都CEO个東西，都佢毋有講用鐳用擺出來分人看。都佢擺出來分人看，berarti pajangan嘛，佢做係pajangan啊，pajangan untuk來凶人啊。都CEO佢一下愛咧langsung啊，langsung bang Swiss un撿鐳啊。Langsung佢來，佢啊，講到你个屋愛賣500條啊，佢都還愛有隻persediaan，驚怕咧，知知你屋咧，正賣500條啊，佢驚怕有一個特特別个樣啦，最無吧，佢對得出吧，6M啊，6 miliar啊。CEO你問到CEO做到無？佢mana langsung有對个鐳300條、400條，atau 500條樣形。最無啊，langsung佢對6 miliar啊。驚怕特特別个啦，有个特特別个啊。Bang Swiss un撿鐳啊，𠊎都買你擺出𠊎鐳來。若人搶也毋知擺啊，你毋曉做頭路个人來樣講个。你講當食个，聽𠊎阿哥買食呐。該CEO啊，毋有用做頭路。該CEO都langsung transfer啊。佢無langsung放出鐳來啊。Ku bawa meja sembunyi taruh kecuali 你兜儕一口字音，口字音無你komentar到了。該你兜口字音，口字音吧，𠊎看事實，𠊎看事實，你兜口字音，𠊎無騙你。該你食飯啊，也都飲馬奇蓋人啊，飲馬奇蓋吧，飲了馬奇蓋，有放荷蘭樹葉啊，有放荷蘭樹葉，荷蘭樹葉來煠，煠个分belacan啊。過嚟這吧，該狗孫狗孫个著你都下公術个人啊。有口字音，口字音吧，莫講到尾了。莫寫到恁長，𠊎係惡啊，莫佮你講到尾。𠊎做大頭路个人啊，𠊎生死都過有無个兩萬條个，你都用口字音，點樣講尾講到恁長真係。1 miliar, 1 miliar berapa nolnya, Pak Rangga? 𠊎都無urus這个nol个生死啊。該一有幾多條啊，該nol有幾多隻啊，𠊎都毋會知啊。𠊎有sekretaris个人啊，𠊎sekretaris會urus啊。𠊎都無愛搣到𠊎前頭那絚啊。𠊎都無愛搣到𠊎頭那絚啊，𠊎清楚𠊎意思咯。因為𠊎跟一隻大CEO个人，大CEO个人都毋需要來算該1 miliar該nol幾多隻樣。特別𠊎愛算啊，𠊎辦𠊎sekretaris一隻月，一隻月啊，𠊎辦佢750條啊，辦佢幾百个問題啊。𠊎一隻月啊，𠊎辦𠊎sekretaris啊，untuk放鐳出來啊。750條啊！𠊎都會你問𠊎，𠊎需要答你啊。你毋需要問𠊎咯。𠊎大CEO个人啊。𠊎大CEO个人，𠊎兩班需要講，哦，𠊎佮你个口字音講話。你佮𠊎个security講話吧，mungkin𠊎security吧，毋會佮你講話。Yang makanya Pak Rangga suka menghayal. Ternyata Pak Rangga suka menghayal ternyata. 人个東西咧，愛先menghayal啦，menghayal正會變隻mimpi啊，mimpi正會變隻kenyataan，你係大電子股啊，你係大電子股啊，你係毋知人啊，人愛先menghayal啦，人無menghayal，無terbawa mimpi啊，佢兩班曉mengejar佢个impian，你電子股無呐？Makanya saya mau nentang. Oh，你係nentang𠊎，你口字音你係nentang𠊎。你食飯啊，也幫人看過人啊，你啉有錢啊，你毋需要nentang𠊎。你食飯啊，也幫人看過人。過了咧，你還幫你兜係竹筍乾還有價哦。你幫你兜烏蠅過人啊，幫烏蠅過人啊，你兩班需要來。對啊，電子股啊，你講啊，像了个，著著哦，你講啉有錢電子股啊，都無salah。你講啉有錢電子股都無salah。啊，你有著，慢慢个akun安到無salah，著著个啦。你講啉有錢電子股都無salah。Bale bodoh。啊，像了Michael，佢講麼个？佢講了，你會kakek gurumu， Bodoh balik，恁樣都毋會salah，恁樣毋會salah。慢慢你對，𠊎suka。該隻rekening，這rekening你毋忘記得，佢分𠊎，𠊎佢分你700條呢，hanya untuk你个鐳了，𠊎佢分你700條。𠊎無看你口舌。你愛M75，M75啊，M75啊。像有兜kan M150kan，M150个，个罐頭个啦。Jadi，有新出个啦，M75个，啊，你愛M75。你愛M75。M50个啦，該都還得使啊。得啦過來，得啦過來，你兜儕係講，你兜儕係講，你兜儕係做𠊎anak buah，你兜儕係做𠊎anak buah，你得啦過來，得飛過來，毋係做麼个，喊佢開𠊎个block，開佢毋好blokir𠊎，喊佢開𠊎个block。𠊎喊佢跈个曼都拉國坐，𠊎用𠊎這趟canter，𠊎用𠊎這趟canter來國坐分曼都拉。國分曼都拉養牛啊，daripada佢狗臉拿上拿下，該狗臉拿上拿下，係那𠊎屋下裡个，𠊎那分佢麵粉个，𠊎表屋嘛對，真个愛幫手幫下啦。Bikin malu Hakka, jak parang ka minum di luar teriak-teriak sendiri, ketawain sama orang depan. 麼儕敢笑𠊎？哎，你兜立立个，你能敢笑𠊎？啊，你這，𠊎這，𠊎係講𠊎一下𠊎講，揹𠊎，叫啥就會揹𠊎啊，𠊎講徛𠊎就會徛𠊎啊。𠊎都一隻皇帝啊，𠊎細皇帝啊，𠊎細皇帝，在你西加里曼丹裡，在你布萊裡啊。麼儕敢講𠊎？如果你麼儕敢講𠊎？該若思想啊，若思想，若思想了，想了無樣無跡啊。你發虛無个人啊，你發虛無个人啊，kamu itu mimpi kosong个人啊。你毋知𠊎啊，你一下徛啊，全部會生氣啊。到𠊎會生氣个，黃風藍白个氣啊啦，烏个氣都用啦。Berarti𠊎啦，𠊎有一隻power个人啊。你問到𠊎會滅小利人啊？到𠊎會滅小利人，𠊎曉你立了五六年咯，你大電子股啊。啊，你根本就對啊，你又分𠊎調查你嘛，你大電子股啊。𠊎係乜樣立一年了電子股？𠊎係你立了五六年了啊。𠊎都乜會毋識，个人毋識就定著到。切了。啊，著著著，用佢電子股，𠊎還加200條分你，𠊎還加200條分你，你愛鐳，你愛鐳，𠊎加200條分你。Berarti頭先350條，350條加加200條，berarti 550條你愛鐳，半M零，半M零哦，上半M零哦。Dalam hati mereka, orang enggak Hakka harusnya seperti begitu. 你電子人啊，𠊎都信先係客家人个來啊，你無唐人，𠊎先係客家人來啊，berarti𠊎都夠恐怖个人啊，𠊎先係客家人，𠊎曉了，𠊎曉beradaptasi啊，𠊎曉beradaptasi，𠊎曉hidup bermasyarakat个人啊。𠊎啊，𠊎都曉講到satu atap, satu rumbung, satu bumbung个人啊。你大連去過啊？麼儕毋尊重𠊎个人，只有唐人啊毋尊重𠊎啊，該垃圾全部尊重𠊎个人啊。客家人啊，無愛尊重𠊎个人啊。你問𠊎，該你kaleng-kaleng無？你問𠊎，你做客家人生事無？該高處人全部尊重𠊎个人啊。高處人全部尊重𠊎个人啊，你起來問𠊎啊？你幾百隻pasukan來啊？你幾百隻pasukan來啊？你看𠊎阿龍真會驚無？你看阿龍真會走無啊？你看阿龍真會準無樣啊？麼个事情𠊎毋識經過个。Bahkan𠊎頭那還分人家加了刀个人啊，𠊎都還袂驚。因為𠊎做麼个袂驚？因為𠊎這有隻天理，有隻地理人啊，𠊎南無阿彌陀佛个人啊，𠊎南無阿彌陀佛个人。你無看你識走？𠊎比該濟公又過恐怖个人啊！𠊎比該如來佛法又過恐怖个人啊！龍哥，你bilang, tapi kenyataannya malamnya duduk 出來得了。𠊎講𠊎愛hidup bermasyarakat个人，berarti𠊎有𠊎點鐘生7點、8點、6點啊。Jadi你超過時間嘛，𠊎毋需要佮叫啥講了喂，因為𠊎啦，𠊎都一隻pendiri啊，一隻pendiri啦，pendiri untuk來mensukseskan一隻人个東西啊，𠊎開放本是開放人个東西啊。像青松柏masih hidup pasti maki-maki kamu。青松柏，青松柏，青松啊，大伯公啊，佢兩班敢maki𠊎，該沙龍啊，佢該半下都𠊎人啊。佢敢罵皇帝，皇帝兩班會分人罵。皇帝兩班曉會分人罵。𠊎都會管FB人啊。𠊎都管FB人啊。你無kamera，你口子人，你用騙你下背啊？你下背你特別个，小組𠊎買過，𠊎買過分你過好下背，買分你个900條下背啊！900條个下背啊！Kalau kamu dikenal orang, 有，𠊎就恁多。啊，像有𠊎人，你寫通事人啦。像你寫通事人啦，啊，你都𠊎人，你都𠊎人，你都𠊎人。像你樣啦，過年咧，你毋怕來，毋怕來𠊎屋下咧，一定啦，𠊎係講無搣分你打滷鴨啊，無搣分你打滷鴨食啊，𠊎都搣分你煎湯鳥啊，係講無煎湯鳥好食啊，無來火个，𠊎tetap都分你食。啊，像你都𠊎人，像你樣都𠊎人。係講會無來火个啦。該相打五來子，𠊎tetap都變分你食个人。Kainanu了啊，Kainanu了啊，Kainanu了啊。Kainanu，分Kainanu來分欠頭油，啊，𠊎都分分你食个人，啊，像你𠊎人，像你都𠊎人。像你tetap都𠊎人。𠊎毋會知你个名安麼名，𠊎讀毋識。你寫唐詩个人，無過你阿叔係講你來𠊎這，係講𠊎鴨會死臭，會發瘟忒啊。𠊎tetap了，係賰賰學生一隻鴨公啊啦。𠊎tetap都搣搣个鴨公了，𠊎搣个鴨公了。𠊎拿打滷鴨，打滷鴨啊啦，打滷鴨分你食。係講會無鴨好煮來講啊啦。𠊎都搣个鳥肉啊啦，鳥肉拿煎湯啊，煎來分你食啊。好个好煎湯鳥啊。恁樣係講無鳥好做來講啊啦。𠊎烏來火𠊎分你食啊。啊，你都𠊎人。𠊎烏來火𠊎分你食。鹽蛇來煮咖哩了啊！你識食過鹽蛇煮咖哩無啊？啊，𠊎搣分你鹽蛇煮咖哩來食啊！ Lu beli ho saya yang. 𠊎無食。啊，你無食鳥？你無食鳥毋會做麼个？你無食鳥毋會做麼个？𠊎煮个sepatu bot分你食。𠊎煮个sepatu bot啊，sepatu bot，sepatu bot啊。你知sepatu bot啊？本身人个作用長長个啊。該sepatu bot𠊎煮分你食啊。𠊎等你去啊。啊，像你𠊎人。Mungkin kan你寫足个字，你kan毋知，你kan毋知這兜食物， 你jangan gitu啦。 哦，係，對應處。無係拿，該夾係拿煎麵粉啊，夾係拿煎麵粉啊，夾係拿煎麵粉。Jadi，𠊎係毋係用該老夾係啊，新新夾係啊，夾係拿煎麵粉啊。拿做做像个，用个麵粉去做做像个夾係樣形來啦。煎麵粉啊，夾係煎麵粉啊，你試看無啊？啊，差不多你中國死，中國死人啦。𠊎爸tetap相信你，你笑啊，你𠊎好朋啊。Lah，𠊎姐姐komen咯，𠊎姐姐komen咯。 Long, udah habis berapa botol? 你食飯个老姐姐姐。啊，你𠊎姐姐哦，你𠊎姐姐哦。 Long ko kata orang hebat kalau kencing kalau 𠊎無麼个吐，你都口子人笑長長个啦。𠊎吐𠊎姐姐先。 Long ko udah habis berapa botol? 哦，𠊎買半个咯，正賰咯，上一日子。啊，過了，𠊎吐口子人，口子人了啦。你口子人，口子人。口子人komentar，正，無吐，你口子人komentar吼。 Long ko咩？Kita orang hebat kalau air kencing campur arak, fantastis ya, he fantastis oh. 𠊎目珠濛濛，目珠濛濛。 Bisa, bisa, busa, sehat, awet mo, awet mo. Coba Long ko Alatnya campur, campur mai. 恁難吐个都Q緊，Q緊，你明白啦？是難吐个都Q緊，你明白啦？你都Q緊，你明白啦？啊，真正難吐个小清腸啊！Hati-hati, hati-hati kalau dipanggil Cece, ada maunya. 龍哥，龍哥叔叔咩？Di Salung. Kamu di Salung ya? 𠊎毋係Salung，𠊎毋係Salung哦。往擺𠊎姊公頭都Salung人，𠊎講你聽。該幫孫悟空个，𠊎大伯公了。親像親發啊，啊，親像親發。親像都𠊎公啊。親發都𠊎大伯公，在Salung歇來。貓咩？Menikmati air itu大師傅。啊，像你𠊎朋友，實緊𠊎毋係大師傅，你係𠊎大師傅，𠊎毋係大師傅，實緊啊，你都𠊎朋友，你都沙巴港人，沙巴港人，橫屏山人，松濱港人，你𠊎朋友，你𠊎朋友。你都𠊎朋友。Kenapa marga Chin banyak modus？因為到該姊公頭有一惡。相親人啊，你愛囥心啊，你愛囥心，猛猛殺殺，騙騙殺殺啊！相親人都恁多saling menjatuhkan啊，恁多saling menjatuhkan。這個心啊呢，什麼佢做隻大罪人啊？什麼佢做隻大罪人啊？你看佢麼親啊？佢係有sama親嘛？有sama親，有狗耳洞親个喎。該一部分个親了，sangat berambisi untuk來menguasai segala sesuatu。一部分个親啊，一部分个親啊，cuman看佢麼親啊，看佢麼親。你親係有三樣親啊。親有三樣親。這個dinasti親个意思了，這親係做了皇帝了親咯。所以你天下啊，你天下啊，你天murka。你天murka。你天murka啦。Jadi到你今晡日啊，有一部分啊，見想到這個姊公頭啊。佢想到該姊公頭做出个罪惡，做出个錯處，做出个壞處个樣啊。但係一部分人呢，一部分人呢，佢想到佢恁強，佢想佢恁會，佢想佢恁厲害，佢想佢恁bijak。Bijak人嘛無仰做事情，bro。Bijak人啊，這無仰做事情啊。Jadi𠊎阿龍親講呢，這世界上你無bijak个人，這相親人，這全部悲催人啊。相親人坐到都悲催人啊。悲催了，因為佢个leluhur个之後呢，佢做出个事情啊呢，該面狗魚啊，也面狗魚啊呢，尋佢个老公，个老公做發病啊，發病發到會死啊。該面狗魚啊，去尋佢老公啊，吂知佢老公呢，在萬里長城埋忒啊。該面狗魚一下叫啊啦，你知啊，面狗魚一下叫啊，該萬里長城了還係28里啊。該萬里長城啊啦，關小龍，ya, topik untuk hanya, jika hanya sekadar講。該面狗魚个老公安麼名呢？𠊎無麼記得佢名號，cuman𠊎係講𠊎有閒閒係講𠊎抄起來个面狗魚老公嘛，𠊎還記得。到尾，該个萬里長城佢到尾會打落大海肚。佢在一個蒙拜dynasty秦个時候咧，係講秦个，秦係麼个秦？佢打落大海肚。因為蒙拜个時候咧，个時勢咧，个時勢咧，還無有該个蒙古利亞，該蒙古利亞係新疆嘛，蒙古利亞啦，蒙古利亞。該喊到該范祖父个啊，范祖父對結家个人啊。范祖父咧，這其實terbentuk，摎這下講到一個喊到，人家講organisasi个樣啊。Terbentuk到dari一個pasukan个樣啊，pasukan tu di bawah dari organisasi个樣啊。該都，jadi佢等這蒙古利亞人你看啊，蒙古利亞人盡厲害啊，盡厲害个戰爭啊，蒙古利亞。中國个蒙古利亞，該無有人敢對佢對贏个啊。無人本事對佢對贏个。該dari隻dinasti aja啦。該自家還吂講到這個，這中國个總統，哪儕樣咯。該時候咧，佢兜儕咧，全部咧，dibentuk dari一個，全部人愛做pemimpin嘛。所有講起咧，所有講起咧，所有講起咧，這厲害人咧，佮蒙拜人咧，kurang lebih吧，kembali lagi ke zaman, pada zaman dahulu个樣。該蒙古利亞人啊，其實，你可以，該時候咧，係講tidak adil untuk佢樣啦，tidak adil untuk sesama，其實敢反對个啊。自家一，dari該一sebagian dari這個梅州啦，dari梅州，dari這個客家運上來啦。該時sebetulnya全部滿人嘛，該時memang dari這個pasukan elit。無買个時間吂有用銃炮。該荷蘭啊，這荷蘭啊，吂落perang dunia kesatu，吂落perang dunia kedua。該至少咧，你知該一隻中國pemberontakan幾多大無？你知啊？你都講啊，之前普通的，該時候个啦，該時候个啦，中國个pemberontakan你知幾多大無啊？Sebelum dari該个毛澤東个之時候个啊，你包毛澤東个啥你知無？還有dari di bawah該你知麼个無啊？你知kan？該都還知啊。Cuman你記得了。Kenzo, istrinya bajai hitam。還有啥吧？毋知。𠊎吧，該印尼後來到這裡啦，中國後來到印尼人，自家客家人啊啦。𠊎都還係知該个sebab，該个alasan啊，做麼个佢來到印尼裡啊。Long naiklah dengan Chin Se Min Long。你尋个該隻啊，你尋到？中國最高地方啊！中國最高地方啊！成个到今晡日啊！到今晡日佢係中國只愛改全世界人啊！你係屬於𠊎哇？𠊎係有用心个，有用心个貓，有用心个鬧鐘啊，鬧鐘啊，你知鬧鐘啊？你問到𠊎啊，你係kepala tanggung咩？𠊎係等時間个人啊，𠊎等時間个人啊。𠊎，你還沒個時間等𠊎吧？𠊎等个時間行到該去啊。自家搞得中國佮Tibet都最錯个哦，自家搞得中國佮Tibet都最錯个哦。𠊎敢講，全世界都無神啊！你神呢，就係中國來啊！全世界無神啊！全世界咧，自家這隻印尼島咧無神啊！你神呢，香爐粄咧，就係中國帶來个。Masa kamu membantah lagi boy nah？自家人个子宮頭啊，哪位來个樣形啊？該唐山過番个之時候啊，過這番人老啊。Naiklah, jangan banyak omong. 𠊎又放了你上个，該啥？𠊎放你上个。𠊎放你上，cuman毋知上到，也係麼个kendala个都無麼个分明啦吼。𠊎放你上，cuman無驚，𠊎分你，照分你看樣啊。𠊎分你相信𠊎都好啊，你相信𠊎，𠊎都無騙到你，𠊎有接你上，係講上得都上得，上毋得都上毋得。你愛翻出下个，出下个你dari看𠊎个live，个live係啦，个上下去。𠊎係無像該一部分个系統人啊，bro。所以，你愛比你識講个系統人咯，𠊎阿龍人敢講該一部分个系統人啊。喂，你好啊。喂，你好。喂，你好啊。Jadi咧，系統人嘛，經過你恁多了樣。你看𠊎阿龍今日會驚你兜系統人哇？𠊎會驚咧系統人無先啊！𠊎本來唐人搣到無結無煞个人啊，tapi𠊎吧，𠊎你地方𠊎本人个尊重了。𠊎吧，dianggap sebagai raja，你知道嗎？雖然𠊎毋係有人，雖然咧𠊎毋係有人啊，能夠咧𠊎理行路著啊。𠊎咩？雖然咧，𠊎毋係有人咧，tapi不過咧，𠊎个理行路著，𠊎理行路著咧，𠊎毋會驚人。毋係垃圾个樣樣打，毋係講騙人，垃圾樣樣打，毋係講唐人。上就係講个racist，垃圾个樣樣打人啊。𠊎老實講你聽啊，毋係大班咖哩嘛，樣都毋會驚人。𠊎毋識驚人人。你看𠊎立裡个，你看𠊎立裡个，分人家搣到無結無煞个人啊。能夠的。Tapi kan搣𠊎人个，佢都，到今晡日个，佢還苦𠊎人啊，你相信無啊？佢苦𠊎人啊，佢無有好𠊎人啊。係佢好𠊎个，𠊎感覺一千个，再千个無啊吧。係佢好𠊎人啊呢。佢吧無本事melepas个人，𠊎kan本事melepas个人，𠊎 melepas segala sesuatu mampu saya melepas. Karena因為𠊎這，𠊎知道這，manusia itu hidupnya yang terbaik itu adalah bagian dari akhlak. 打打嘴啊，龍，𠊎你上來，你上來，asal你買啥買啥，你上來，你上來，你上來，asal曉上來，你上來。你kritik𠊎都毋怕，𠊎盡歡喜人家kritik𠊎。𠊎驚啊無客人个人啊。無客人个人吧，你喊客人不得呀。你無客人个人咧，係个人暗爽咧，你喊客人不得呀。你別陪個陪個，喊客人不得呀。喊客人不得。今日你就可以來搣𠊎今晡日。你來搣𠊎先，𠊎敢毋識个有啥事情。Terkecuali𠊎識个有啥事情个人啊。𠊎識merugi个有啥人啊。你恁多用个人咧，幾百儕人咧，𠊎都袂準啊，𠊎都袂準啊。𠊎袂識講啊，買MABT啊，𠊎都還袂準啊。買MABT啊，M Majelis MABT的話singkatan。Majelis Adat Budaya Warga Tionghoa樣咧，𠊎都還袂驚啊。該陳雲輝講，講幾擺啊，該陳雲輝啦，𠊎出頭衝佢啦，陳雲輝啦。無啦，陳雲輝啦，𠊎出頭衝佢啦。無啦，陳雲輝，untuk陳雲輝啦，佢講Majelis Adat Budaya Warga Tionghoa樣啦，MABT啦。無啦，陳雲輝啦，你講𠊎嘴啊，你講𠊎嘴啊啦。無啦，出頭衝佢啊。Untuk Tampalak，無啦，𠊎出頭衝佢啊。無啦。你兩儕都全部豬狗屎唐人啊！你兩儕全部豬豬狗狗都屎唐人，你都無人啊！你講掉你無知啊！你兩儕咧，你兩儕咧都無客家人啊！你別Madura有個事啊，該Madura你有用你啊，你掉你無啊！你兩儕都無幾擺都無做人啊！你Tampalak个陳雲輝無幾擺都無做人啊！該曼都蘭都還有養牛啊，你還無知哦，曼都蘭島呢，Suramadu來啊，佢來加里曼丹巴咧，你這還有養牛个人啊，屌你咩？人進來啦，無啦。你MABT念佢講个拗啊？Majelis M A M Majelis M A A M A Majelis Adat ke B Budaya Budaya B B M A B T Warga Tionghoa ya Majelis Warga Tionghoa ya Majelis Warga Tionghoa ya。你毋對个啫，𠊎係無往擺阿布用呢。你咪个就往擺阿布用係分个Majelis尋了啊。往擺阿布用分个Majelis尋了啊，人啊。𠊎講个一部分个祠堂人啊。𠊎講个一部分个祠堂人啊。該電視條个咪知祠堂人啊，豬狗祠堂人啊。該湯村湯村个祠堂人啊。大哥講你無用，該人弄個。你無理到講，你留分人看了，你還要理得該送貨，你送貨了，你還要了，𠊎什麼的，𠊎明知你，𠊎明知你。Cuman話𠊎毋會破壞你，𠊎又毋會講你。什麼你話恁歡喜看樣个事情啊？你是不是無有一隻keuntungan untuk分你个？無有一隻keuntungan untuk分你个？講講𠊎會罵Tampalak，講Tampalak吂講過去後，敢講到來尋𠊎啊？講到𠊎這𠊎敢罵Tampalak，講Tampalak都還吂講過了，吂講過了，敢來尋𠊎啊？你一隻樣个細鬼子、細鬼仔，屙屎吂硬个啦，留分天看个啦。你還樣樣送貨送貨了，bagi𠊎這，你啦，你還愛跈𠊎學書了，學个350年啊！你跈𠊎學書了，學个350年，你正真正來。啊，學个350年啊！因為你知𠊎賣啥無？你知𠊎賣啥無啊？你無該弄下你弄下哇！你無講該廖新家沙哇？廖新家沙，山雞公廖家婆了哇！該連你該都屌你咩哇該下？該連你該都屌死你咩豬个人啊哇！𠊎袂驚你兜儕講麼豬拜拜。𠊎袂驚你兜儕講麼屌死你咩豬拜拜。該𠊎都一滴𠊎都無準个人啊！𠊎都會錯个人啊！𠊎會錯个人，錯。Kalau betul kita katakan betul, yang salah kita katakan salah。大學畢業科咪就恁咁樣話啊！Boni，咩？Boni，Boni。你講你聽，你都屌你咩豬，屌你咩豬人，挑豬人，挑豬人，你屌你咩好啦？挑豬人啊？挑豬人。你毋好跟人說講到尾哦，挑豬人。你毋好跟你都屌你咩，屌你咩豬人啊！該一部分个祠堂人，祠堂人，挑豬人，挑豬人講到尾啊，屌你咩？恁醉啊，恁醉啊，恁醉啊，恁醉啊。沒有？有沒？Kau bilang MABT apa？毋係MABT佢公喊佢來都未，𠊎未都未驚啊。毋係講MABT佢，MABT阿公喊佢來啊。你兜人都全部死煞爛雞，普氣猛，普氣猛个。該MABT阿公喊佢來啊，喊佢尋𠊎啊，無咪MABT尋了無用啊。你無MABT愛來尋𠊎無啊？該MABT人家全部𠊎交啊，𠊎朋友啊。𠊎敢吊殺你兜人啊！𠊎敢罵你兜人啊！這除了𠊎蘇珊迪天姐姐，𠊎都無罵佢。Masa敢拍殺佢？Apalagi咧，Tony Durian咧，Tony Durian都面人啊！咧，Tony Durian，你莫講MABT生死，你牙齒猛猛打爆出你身體咯，Tony Durian。家伙講你啲咩啊？高價高小夫客人鋪呀，用高價高小夫客人鋪呀，點樣講啊？家伙又恁樣啊？吊酒囊啊，用吊酒囊啊，放晒毋對空樣啊，若姆子樣啊，全部吊若姆背啊，該全部吊若姆子背啊！家伙恁樣講佢聽，用吊酒囊，放晒毋對空樣啊啦。家伙又恁樣啊，用高價高啊，小夫客人鋪啊，你全部吊若姆子人啊，退你啊，退你啊！攏講話老，𠊎買人。你Tony Durian你莫你鋪啊，你鋪𠊎生樣个行路下去，去三八線對手佢呢，你榴蓮頭啊！哦，這電子人，電子人來毆哦，電子人來毆啦！你毆若姆子啊，你毆著若姆啊！阿叔哦，若姆吼，你阿叔，你阿叔啊，哦，毋會做麼个啦，哦，毋會做麼个，你先去付出啊，哦，你意思，你先去付出，哦，毋怕啦，𠊎吊若姆啦，哦，你先去付出，𠊎吊若姆啦，毋會做麼个啦，哦，你阿叔，阿叔吼，阿叔吼，哦，𠊎吊若姆人，哦，𠊎吊若姆，毋會做麼个啦。𠊎吊若姆，毋係。哦，𠊎毋會佮喬治人講話，𠊎毋會佮喬治人講話。你喬治人莫理komentar，吊若姆。喬治人你莫理komentar。Indah Permatasari，你喬治人你莫理komentar，吊若姆，𠊎寄分你350條，吊若姆做頭路。你做頭路啊，吊若姆，𠊎寄分你350條啊，吊若姆子啊。𠊎寄分你350條啊，jangan，沒有，jangan sok jago。你買啥啊？你買啥啊？Boni，Boni，Boni。欸，吊若姆，你个愛存在啊，這樣都毋會人啊，你喊𠊎个意想打？Sok jago，你undang𠊎樣形，你个愛存在啊，這樣都毋會人啊。大烏白，大烏白。你愛存在啊，這樣都毋會人啊，你幾多jago个人？你jago个人來打𠊎，人都還吂出世人啊！你jago个人愛打𠊎，人都還吂出世人啊！𠊎都吊若姆子哦欸！𠊎吊若姆啊！啊，𠊎吊若姆，你少做你敢尋𠊎無啊？𠊎敢講人敢來尋𠊎啊？剛剛都吊若姆子哦欸！吊𠊎吊若姆子啦，若姆本來吊啦，啊，你先个寄付出啊呀。你生个幾乎數啊？對呀咩？哦，你毋愛Indah Permatasari，對呀咩？你無理，你口子人，你無理komentar。你口子人無理komentar，𠊎都對呀咩？你煮來了背核對人了，𠊎對呀咩？你口子人啊，你煮了背核對人了，你阿爸你阿姆啦，你一趟Fortuner aja你無本事買人，你一趟Avanza aja了，Xenia aja你無本事買來做人啊？你仰口子人，口子人你是來。阿龍親啊，你看阿龍親啊，kantor放下哪對呀咩？Kantor放下哪，你毋知啊？你看進來啊，啊，阿龍親kantor放等个人啊啦，這，𠊎像你對呀咩，對呀咩人咩？阿龍親啊啦，bakso internasional開个人啊，𠊎像你說對呀咩人咩？𠊎無麼个口子人講話了，對呀咩？你都口子人，口子人呢，你無愛講話啊，口子人。阿龍門鉗狗。你愛講𠊎門鉗狗，你講𠊎rasis，毋係做麼个啊？Intinya𠊎知你兜儕口子人，𠊎對呀咩子人，你兜口子人，𠊎對呀咩好啦。你毋曉講你都毋會啊，你無本事做頭路个人啊。你咩啊？你alamat你寄分𠊎啊？你隻隻咧，𠊎寄分你，寄分你75條，過了2 kilo米，untuk分你sapa買對呀咩？你對呀咩好啦？你兜口子人無愛講話啦，口子人，口子人毋需要來哦。你兜口子人，口子人無來啦。𠊎無讀口子人komentar啊。對毋住啊，講𠊎無讀口子人komentar。Terkecuali Alin个komentar啊，𠊎有讀。Alin个komentar，因為佢做出濫狗人咧，啊，𠊎愛讀啊。因為佢做出濫狗人，啊，像啊Tony Durian个人，該Tony Durian人啊，做出做做白个人啊，𠊎都愛讀啊。因為佢做出做做白个人啊，啊，因為佢都一隻一隻都新起啊，新起佢都厲害人啊，佢厲害做白啊，無人做得到啊。哎，口子人想都無用，bro。你想都無用啊，口子人。你口子人，你想都阿龍親無讀，有个無用啊，連這個。阿龍親毋會試到，恁不行啦，阿龍親無上路个。哦，你口子人，你壞下背，你壞下背，你壞下背。啊，你rekening你分𠊎，你rekening分𠊎，少做𠊎寄分你300條。Nggak ada suara. Kalian ini orang-orang miskin. Kalian ini pakai HP-HP murahan. Kalian ini adalah orang-orang miskin ya. Ya wajarlah, wajarlah. Kalau HP, kalau tidak ada suara dari orang-orang kaya ini, kalian ini kan tidak terbiasa mendengar bahasa dari orang-orang yang ada. Karena kalian ini orang miskin, kalian orang miskin. 你口子人啊，你兩本後聽，聽到你HP aja的，講，還你買kuota，要買2000盾个kuota。買3000盾个kuota，你兩本後聽有聲啊，電子股哦，你電子哦，你口子啊，kalian orang miskin, bro. Kamu itu orang miskin. 你口子人啊，窮人，窮人，orang miskin。係啦，無生啦，因為你在下背忒分便宜啊。你在下背忒分便宜，𠊎買過下背分你買，你rekening，你寄分𠊎。Modal dikasih，沒有。哎喲，你說全部會對𠊎毋贏啊，屌你妹雞啊！𠊎屌你妹雞啊！你說全部會對𠊎毋贏啊，屌你妹啊！這無往擺你乜恁強恁厲害人咩？恁強粗人咩？你愛錢在哪，這無，你將你个愛錢在哪，daripada你中國人做啊？你个樣你个當你durian做啦，你个當你durian放榴蓮做aja啦，這無。你做𠊎做啊，你這無你啊。你都窮人，窮人了，屌你妹，屌你妹，死唐人了，你毋需要來講了，你都恁多位啊。毋需要，你都窮人，窮人了，死唐人，死唐人了，走个日本島个人了，屌你妹好了，你毋需要來講，都屌你妹位了。窮人，毋需要你个屌，屌你妹。你少做你睇下農村啊，農村啊，喊你做禮堂kantor啊，禮堂kantor啊，啊你做个，啊你做个，asal你無同𠊎買咯，屌你妹！Asal你同𠊎不做屙尿个人啊，你同𠊎不做屙尿个人啊，同𠊎不做屙尿，屙尿个人啊，還要同𠊎不𠊎做了屙尿了，𠊎分你gaji了500千啊，屌你妹！你聽真个。呀。你同𠊎不做屙尿啊呀，𠊎分你500千啊，屌你妹！你聽真个，𠊎跟你，𠊎个親人个，同𠊎不做屙尿个人啊。有人愛做樣生事無啊？同𠊎不做屙尿啊呀，𠊎尿出來了。你同𠊎不做屙尿啊呀，𠊎分你500千啊。係𠊎日日屙10輪尿啊了，五條啊，你gaji啊。你聽中國人做麼雞掰，做屌你妹雞啊你啊！你个樣聽𠊎講清楚了。𠊎不做屙尿，一直都還讓𠊎聽个中國人做啊。𠊎日日屙三堆尿，一直都你gaji都跳板啊，日日跳板啊。𠊎日日屙三堆尿啊，𠊎屌你妹雞吼，你雞母，你講麼雞掰掰。你同𠊎不做屙尿啊呀？你同𠊎不做啊？𠊎一下尿出啊，𠊎个落臉的，你莫落到𠊎嘴皮啊，你莫落𠊎嘴皮啊，你落𠊎嘴皮就langsung打死了。𠊎驚買。這全部屌佢妹雞，屌佢妹雞，死唐人啊！你唐村唐村个死唐人，全部𠊎都無歡喜啊！你全部豬豬狗狗啊！啊，係Tony Durian都𠊎朋友家，𠊎大哥。Tony Durian𠊎大哥，但係𠊎都毋會恁樣，恁敢樣講話。你問，該Tony Durian喊𠊎樣講啊？個劉本天看喊𠊎樣講啊？佢喊𠊎樣講話啊？殺佢樣，毋怕佢都死唐人殺臭佢樣，佢都屌佢妹雞人啊，殺臭佢。𠊎有兩隻大哥哩的啊。該Tony Durian个大哥，該Tampalak，該陳雲輝都該全部垃圾桶啊，該爛尿八啊，該都爛尿八啊，你喊佢講都無用啊。𠊎毋會驚啊，𠊎毋會驚，因為有咧劉本天看了啊。因為𠊎大哥哩，寄隻哩的，該紅包龍蝦印呢啊。像你兜死沙爛个，你兜屌你妹，屌你妹人樣啦。屌你妹，屌你妹人樣啦。Bro, bro, bro。該劉本天看𠊎大哥啊。還有𠊎二哥咧哇，𠊎二哥啊，𠊎二哥Tony Durian啊。你驚買，還有𠊎大哥了啊啦，𠊎大哥了啊。Alphonse Amen啊，Alphonse Amen啊。這Tampalak你來到你敢讚𠊎？陳雲輝都敢讚𠊎？你毋愛電子啦，你有祠堂人，你毋愛電子啦，你有祠堂人，你毋愛發了電子門來啦。你敢來讚𠊎啊？Nak dompet lin. Makanya Tony Durian, makanya自家係有隻impian人吧。自家兩班後驚个个幾百啦，个500啦樣啊，像𠊎像你Tony Durian無？大電子股啊！𠊎係毋係像你Tony Durian大電子股的？哇，分Tampalak一下就樣，下年个榴蓮好開花了啊！就lapis板了，lapis板了啊，又lapis板了又賣去了啊，行路行路賣去了啊！又毋知賣手指keropok了啊，又毋知賣沙士水，行合行合賣去，像你樣个電子股樣啦，你Tony Durian，你大電子股啊你啊，你最電子人啊！哇，就pakai truk車廂了啊，賣去了啊！Pakai truk車廂啊，賣去啊，紅牌對應車師傅樣啊，對應車師傅樣啊。佢捌講對應車師傅，又講沙拉杯樣啊。Ba ka suni jap so salaman了啊！你幾百人啊？你種个幾百人啊啦？Ba ka suni jap so salaman了啊？這嘛少了啊？Ba个手上愛去上愛去了啊？佢看个muka就，个muka了，佢是佢想尋muka了，想愛連到muka望个毋望了樣嘛？你幾百面嘛？你Tony Durian你幾百面嘛？哇！就喊辣哥，喊辣哥了啊！佢捌喊辣哥了，喊辣哥請佢个雷邦將軍來了啊！講辣哥講啊，𠊎對應車講，那個，你路下提子了對應車講啊，袂有講買坐車位了講啊。無下suni jap so做啊，該先生佢看難等等了啊，難等等了啊。哇，佢笑了，佢笑，Tony Durian笑啦。恁樣形了啊，恁樣入啊，入入入入入入。你愛定10隻也買幾百，𠊎問你啊，你愛定10隻也買幾百啊？冤枉啊！看到Tony Durian啊。做做事，哇！佢係講佢一身个法律个人哇，就老大伯話過了佢了啊，你買幾百面，你買幾百面呢？佢話講老大伯過了佢了啊，老大伯都還細佢大哥了啊，用老大伯了，用老大伯了，還細佢大哥了啊，你嘛？老大伯過了佢啊，老大伯細佢大哥啊，吂知定𠊎辣哥啊，當下準啊，當下咧，當下開啊，像對應車辣哥，對應車辣哥了，像你樣幾百面，捌做做啊，年，不過吂年28啊，還加20日，20日過年啊，佢先終點辦佢了咯。還加20日過年啊，佢終點辦佢了啊，送啊，送分个辣哥了啊，你意思啊？你嘛吼，該佢，隻阿媽有顧人啊，分个母雞吊袂死啊，分个母雞呢，該母雞吊人个真痛。Yo kalian jangan makan dulu ah, 不要打我啊。Jangan kalian makan dulu yo. Ini apa, saya harus persembahkan sama kasih 辣哥 saya yo, 辣哥。佢話講个辣哥咧，你無論頭啊，你Tony Durian，你面吂打包你身體咯。講jangan kalian makan dulu yo啊。那麼个佢隻馬腳龜人啊，會打會死啊！有人沙巴無食了嘛有夠用啊！愛辣个好佢可以食个哦。你會死啊！你愛辣个，辣个心理上口，有个買幾百人啊，樣个啦。你愛狗頭狗腳，買死沙爛雞，買來爛銅爛鐵啊！買爛銅爛鐵啊！買新年恁大名啊，到你都連都還驚佢啊！買陳雲輝了啊，陳雲輝了啊，佢話，哇，佢話，過年了啊，話送分佢拉必板了啊，拉必板了啊，楊輝哥，楊輝哥，𠊎分你兩拉必板了樣。話討欠了啊，討欠啊。話錢塘開困落後尾了啊，你豬狗咧到你都連。錢塘啊咧困落後尾了啊，你豬狗咧到你都連。那開个輝哥啊，開个辣哥了啊，哇！講這毋係賣，講這自家煮出了，講煮出了啊，講煮出了啊。該你開到該腰下鬼目，你兩萬來開，你真正幾百面啊，嘿。錢塘開落後尾啊，後尾又開出門背啊，門背話開出無通啊，你咪幾百面。話錢塘啊啦，開你啊！ Tidak, Tampalak masih punya, mai. 骨竹咩？ 你咪幾百人，你樣komentar，你驚結到𠊎烏白心哦？你毋驚結到𠊎烏白心，你毋驚結到𠊎幾百心樣个呐？你講𠊎龍幫樹咩忒，也咪幾百樣个呐？你毋講𠊎龍幫樹咩忒咩？剛剛老婆分𠊎對了，對了對了，你知道嗎？𠊎樹咩分𠊎對了對，你知道嗎？你講麼个樣个呐？你講麼个，哎，你用戇阿子樣个呐？𠊎這無麼个好辣个，你想好啊？你話毋係信得𠊎？𠊎叔姆、𠊎老婆都分𠊎對了對，你知道嗎？Jadi membuktikan這係哪儕東西樣个呐？你會恁樣講話樣个呐？該Tampalak个陳雲輝佢都賣公家也會無了啊！𠊎辣哥咧，𠊎辣哥咧， 屌你咩！ 哦，你咪，你Indah Permatasari，你來應得咯，來應得咯。你三八痛，你來應得咯，你爛尿八，你來應得咯。你三八痛，你爛尿八咧，你來應得咯。你Indah Permatasari咧，你來應得咯。𠊎恁吹過你，𠊎恁吹過你，你用衝出了，你還沒知哦，你無得啦，差一點，你還沒。你看阿龍親啊，阿龍親都有得啦，差一點了啊。阿龍親了無咖哩放人啊。你要口子人，口子人，聽中國人洗短褲洗死人啊，對你咩？阿龍親个東西人啊，一山無收啊，一山係啊無收啊，你，哎，你个愛不做惡鳥呐，你个愛不做惡鳥，養過你聽中國人做啊，阿龍親惡對鳥了，阿龍親惡對鳥了。𠊎分你15條啊！兩個月聽中國人做啊，對你咩？你聽阿龍親做一隻姊妹，姊妹，你聽阿龍親做一隻。𠊎阿龍親開一隻大perusahaan啊！你講𠊎屋下裡底啦，娘娘哎哎，你看啊，發到頂下啊，一山路，啊，該幫買做了神壇來。你攏慢慢來照分有啥看啊？Kantor都還有啊，龍清kantor都還有啊。你問𠊎這別人kantor無？好，𠊎毋捌，毋會講有啥聽。這𠊎買400零條啫，便宜少少。兩人啊。𠊎買這屋下啦，𠊎屬山地天姐姐有dukung𠊎啊，有dukung𠊎這350條啊。𠊎像有啥樣形無？認識到阿姐，阿姐無無接阿姐啊。啊，你𠊎屬山地天姐姐，這dukung𠊎350條，𠊎買這屋下400條啊。𠊎還愛出50條啊。像人兜樣个扣錢，扣錢，掉若尾子，掉若尾子樣形。這𠊎屬山地天姐姐啦。你這屋下，哎，你問啊，這屋下恁便宜咩？搞笑無啊，阮。你問𠊎姐姐搞笑，搞笑，搞搞笑笑，像有啥樣形咩？你講𠊎姐姐，你有Tampalak有姐姐哦？Tampalak有姐姐的，該姐姐會打壞手啊，該姐姐會講壞手啊。你識講𠊎講𠊎姐姐壞壞無？佢毋會上，佢毋會上，佢毋會上。等𠊎蘇珊蒂天姐姐上啊啦，毋知麼危險處啦，啊，該毋著，毋著个啦，啊，佢正會上啊。你問到佢，佢凊彩會上人个lift咩？無見人lift佢會上啊！無見人lift佢會上啊！你lift啊，忒分便宜，都分佢啊！你有个hydraulic，有个lift啊，都忒分便宜，都分佢啊！你問到佢嘎靈嘎靈人咩？𠊎最相信自己啊！𠊎最相信个自己，該一部分个啦，該一部分个啦，佛口，佛口沙心七星劍个人个雙面禮啊！𠊎相信哦，蘇珊蒂天姐姐往擺啦，佢最先啊，最靠近𠊎个人啊，𠊎最相信佢个人。在這世界啦，在這世界啦，好人啊啦，乜有幾多隻？好人乜有幾多隻？自家有痛苦有難生个之時候啦，你曉想哦自家啦，啊，該係真正自家姊妹哦，該係真正自家親戚哦。所以𠊎會安撫佢樣个啦，安撫佢啦。佢曉搣𠊎个腦屎曉轉向啦，就會燒做燒先做做个，人生去撿𠊎老婆轉啊。𠊎講你聽，你兜吊若尾，吊若尾人咧，你莫𠊎講，都吊若尾尾啊！你兜吊若尾人，吊若尾人咧，你兜豬豬狗狗啦，人少个个个个个。你个心咧，吂講過个蘇珊蒂天姐姐啊！吂講過，吂講過像佢樣形啊！佢曉講分𠊎聽到今晡日攏還記得啊啦！佢曉講分𠊎聽到𠊎到今晡日還記得啊！該真正好人啊！該真正好人啊！像你兜啥樣形啊？還有FB講講講大雞掰啊，講吊若尾子啊！𠊎乜講，乜講嫌人。𠊎 𠊎个時候啦，你兜發現啦，自己有開路分𠊎行啊，自己最先敲電分𠊎人啊，𠊎佮恁多朋友啦，𠊎佮恁多朋友啦，無有人敲電分𠊎，無有人講𠊎聽麼个話啊。Tapi該時候佢講起分𠊎聽啦，到今晡日啊，這做𠊎个，做𠊎catatan啊，𠊎毋需要講分人儕聽，所以𠊎知就好了，樣个啊。𠊎知就好了，兩班還無痛苦，兩班還難過个日子，樣个啊，難過个日子啊。像你兜儕樣吊若姆人，吊若姆人樣啦，𠊎毋需要跟你講到吊若姆話啊。有兜全部豬狗禽獸啊，該一部分个坐到豬狗，豬豬狗狗禽禽獸獸啊。 Men basi kalau gak besar lu kok. 𠊎毋聽你兜吊若姆之話咯，你兜口子人口子人啊，你毋需要愛講恁多話啊。𠊎講你聽，呀，𠊎食酒了夠醉了，𠊎還有記得到一隻人啊。該蘇珊蒂天姐姐了，比你兜儕了，你兜儕了全部了狗，你兜坐到了都狗啊，毋係人啊。該人啊，咧曉安慰人啊，人曉安慰人啊，人啊咧曉同情一隻人啊，人曉觀想到一隻人啊，毋像你兜吊若姆之人啊，你兜儕都坐到死堂人啊，吊若姆人啊。佢轉來這裡啦，佢轉來這裡啦，真正𠊎像𠊎盡歡喜，𠊎曉你有這人啊啦。𠊎个志向，𠊎思想，真正想愛博格想愛山高啊。𠊎無想加想咧，想加想咧，𠊎不如講一兩句話啦。該電話記嘛下來啦，𠊎無接到當場電話，𠊎不如講𠊎幾句話啦。你兜仰形个吊若姆人，你幾擺啊？你講𠊎嘴啊？你毋像佢个人啊，你毋像佢个人。你儕講壞佢，𠊎毋喊咯。你儕講壞佢咯，𠊎毋喊啊。所以𠊎話，恁，毋係見人，見人本來自家五條鐳，啊到一條鐳樣呢，啊到三條鐳樣呢，特別自家人話有隻心啊咧，你个心啊，你還無心對於隻叫開放自家腦屎，叫開放自家心，曉變化自家人樣啦，啊，該就係人。你兜人啊，毋需要講你兜吊若姆話，你兜儕毋需要記你兜komentar吊若姆，吊若姆komentar啦，你兜豬豬狗狗啦。𠊎爸無佮你，𠊎無佮你講你兜，講你兜莫閒時閒時啦。𠊎到這粒了，𠊎食酒食到恁醉了，𠊎還有隻相信人啊。𠊎還有隻𠊎尊重个人啊。你兜儕毋需要分𠊎尊重了。吊若姆，聽起來，𠊎有个毋需要尊重你兜儕。因為你無尊重𠊎，𠊎毋需要尊重你兜儕。啊，仰係蘇珊蒂天姐姐咧，𠊎該時候𠊎真正係，真正係苦到人忒哦。Bahkan𠊎苦中苦法啊咧，該時候佢還曉救到𠊎啊。人係毋係救人都幾打百條鐳吧？該時候咧，佢頂住啊，頂住啊，佢還曉搭到本个一滴滴个樣呢。𠊎就知道，佢就曉救到𠊎。有一日啊，有一日啊，係講𠊎曉搣起酒樣个啦，𠊎毋會忘記佢。像你兜吊若姆人，吊若姆人樣啦，你記得記得啊。你還有到你離今晡日，你時節你強，你厲害。Tapi你个心啊，無像佢恁好啊。你个心都無像佢恁好个人啊。你个心啊呢，你个好衝，你个好心呢，你个心呢，無像佢恁好个人啊。佢佢受了个苦个人啊，比你過大人啊，佢受了个苦咧，比你過大人啊。所以佢受了這苦个人啊，佢曉講个，講分𠊎阿龍親聽，這一句話啊。原來討𠊎老婆nomor啊，佢討𠊎老婆會分𠊎講，毋會啦，𠊎講。Tapi𠊎分佢講該出該一句話啦，韶早朝晨早早𠊎langsung撿去，去撿佢啊，撿𠊎老婆。啊，還無𠊎這係𠊎朋友哦。這真正，真正𠊎Tuhan，𠊎个阿姆，𠊎阿姊樣啊。毋像你兜屌若美人，屌若美人，你聽真來。𠊎記得毋像你兜屌若美人，屌若美人啊。佢毋像你兜豬豬狗狗个人啊。佢同𠊎講了，佢還愛同𠊎老婆講話啊，𠊎還毋會分佢啊。你兜人講幾百擺啊，這咩啦，脫手像你啦，咩啦。你兜死唐人啊啦，咩啦，脫手像你。你个心都吂講過曉贏佢啊。你个心都吂講過曉贏佢啊。吂講過曉贏這Susanti Tan啊。吂講過曉贏佢啊，𠊎毋係講騙你个啊。𠊎食人飯啊，𠊎食人飯，結局咧，𠊎像𠊎無接當當跌啊。當當跌啊。𠊎食人飯啊，𠊎个車隊食人飯啊，𠊎無接當當跌，佢講出來尾啦，𠊎試著咧，曉打落𠊎心裡咧。𠊎就，𠊎也有錯處个人啊，𠊎也有salah个人啊。自家佮朋友咧，佮一隻朋友个人啊。朋友咧，愛曉為著，為著你人啊，朋友咧，愛為你好人啊，該喊你朋友。毋係朋友咧，無你happy啊。毋係喊你朋友咧，有得你誤會一生人人咧，該都毋係你朋友啊。Santai aja樣啊，你咩用幾隻細貨啊，又santai aja。該時兩門講，kawan。用幾隻細貨啊，又santai aja。該一部分人咧，會博該都叫無奈何个人啊，無奈何个人啊。人會博該都叫無奈何个人啊，𠊎毋會講該幾句話啊啦。𠊎像𠊎，𠊎又想起𠊎倈啊，𠊎又想起𠊎妹啊，𠊎想起𠊎兩倈啊，𠊎想起𠊎一隻妹啊。𠊎都這Susanti Tan，Susanti Tan姐姐講个話啦，真正有做。因為其實經過這樣个事情啊，像佢樣个啦，真正隻仙人魚啊，仙人魚來啊，仙人魚來救𠊎个人啊，像你兜人了，你吂講幾百擺啊，你講屌若姆啊。𠊎老實講你聽，𠊎老實，老老實實講你聽，做人愛有隻好處啊，做人愛有隻好心啊，做人愛有隻，有良心，做人有隻人咯，毋好selalu个擄壞人、講壞人、打壞人。你擄到佢又像你樣形，無贏過，就係無贏過。該一部分人係豬樣豬痛啊，狗樣狗痛啊。有啥事毋會像你樣形啊？哎，麼人你這世界上全部有像你樣形。𠊎有一趟啦，bro。bro呀，𠊎對了𠊎老婆走了，在Susanti Tan姐姐啊。到今晡日都還記得佢講買杯買杯的，喊𠊎毋使叫你講出來啊。Tapi係講𠊎講出來，𠊎像𠊎目汁都還會當當跌啦。佢都真正係一隻人个人啊！佢真正一隻人个人啊！雖然佢無講分𠊎買東西，tapi佢曉將𠊎鬧死人啊啦，佢喊哦，連人个人啊，人類咧，有隻對佢隻好處對佢人咧，啊，這个隻好處了。你啥曉高曉博吉，曉高曉博吉，你問到𠊎會heran咩？𠊎毋會heran啊。Tapi高了博吉个人最痛苦个人嘛。𠊎講你聽，bro。所以啊，𠊎講你聽啊，自家都愛尋一隻好朋友啦，真正好个朋友啦。佢識經過在這世界人啊，經過在這世界人啊，像你兜儕人你komentar啊，𠊎隻隻个都屌若姆人啊，𠊎屌若姆雞人啊，你兜儕啊全部啊，毋係，你還若huru-hara係人啊。Tapi𠊎吧，對處𠊎會講屌若姆會啦。𠊎吧知得𠊎朋友係麼儕。𠊎知得𠊎朋友係麼儕。該時候𠊎係memang想落了。啊，毋會記了，樣啊，麼東西毋會，麼東西啦。識佢等樣嘛，恁salah。𠊎少想落這啲啦，𠊎想落這，因為佢講出來一句話个啦。𠊎想落𠊎恁salah了。𠊎就愛買啦，𠊎做該趟truck車，𠊎不會做本年个啦。𠊎係用个truck車撿𠊎老婆，撿轉來。啊，還問𠊎好朋友。這Susan李天，這Susan李天姐姐人啦。𠊎真正相信佢。𠊎真正係重複佢。𠊎anggap佢話，真正係，𠊎無阿姐啦，佢係𠊎姐哇。佢係𠊎姐哇。𠊎毋係講識著你姐哇。𠊎朋友啊啦，佢講啊，你毋分你樣啊。毋分你樣，毋分你樣。自家倈仔人尋，毋係番狗哥，番狗哥係，番狗哥係番狗哥，bro。還無佢兜儕間曉，一隻倈仔人交20隻番婆，交30隻番婆。該一部呢，番婆人係，佢養兩三隻細貨係，佢養顧个細貨顧佢大哦。呀，顧个細貨顧佢大哦，看个牽帶个細貨牽帶佢大哦，能夠做出東西，自家个毋知得，係男人也係女仔人做出來做出，自家毋知啊。𠊎都該至少咧，𠊎來想啊，𠊎細貨都三隻了，𠊎細貨三隻了。係講今晡日啊，係講無朋友个為，無，𠊎个朋友个咧，無有隻朋友个為𠊎人啊。Mungkin該至少博个啊，𠊎mungkin變空變啊，變不空人啊，𠊎啊，𠊎變不空人啊。含在个有朋友个都出FB裡个，FB裡个，呀，這個聽个壞咩？哎喲，你毋會分佢樣啊，食酒食來樣。𠊎就該食酒，你食酒，全部毋對啊。全部毋對啊。難道到今晡日𠊎屋下裡無做事？難道到今晡日𠊎屋下裡無做事？自家愛學咧，愛學咧，一隻，一隻，一隻想法咧，一隻想法，好無？一隻想法咧，毋好一隻，自家人咧，毋好忒分自私个。自私，因為自家愛menang sendiri，egois差毋多咧。啊，像啊，自家愛輸个話，做男子愛輸，做妹子就愛輸个。你也無脫離隻面輸个。該時候咧，𠊎就緊係突然，到今晡日突然去啊，突然untuk belajar mengalah。Belajar, saya belajar untuk mengalah. Kita mengalah bukan dalam arti kita itu kalah. 你有啥个，你有啥做𠊎朋友个，𠊎朋友个，5000零三人个，無有隻人个曉安排到𠊎恁好个，恁好个位啦。這一隻，Susan李天姐姐，𠊎老實講你聽啊。𠊎老實講你聽啦，該兜全部𠊎無服。𠊎服个啦，這貨啦，佢曉講出个苦衷，untuk分自家聽啊。過了啦，佢曉講無隻阿爸，無隻阿姆哩啦。啊，收尾哩哩啦，𠊎就試著。像你兜樣吊若姆，吊若姆，你樣形？𠊎講不信呢，你就喊若huru-hara去个惡對死，你惡對死人啊！該時候呢，該毋知幾多舊事情了啊！生佢口天𠊎，生下佢口天𠊎，佢講出來啊！𠊎食人个飯呢，𠊎目汁當當滴啊！𠊎分人講到啦，還當當滴啊，無騙你。咯。啥自家人啊啦，自家硬，你好人啊，自家tetap menganggap佢好人。𠊎tetap anggap佢好人。該Susanti Susanti Tan呢，mungkin佢毋知會係个人，𠊎毋識認過佢，毋識認過佢樣个啦。𠊎都anggap佢都毋係別人了。佢就係吾姊哦，樣个啦。𠊎就該時候毋知幾多久了啊。佢講出分𠊎該機會啦。該機會到今晡日都𠊎還記得啊。𠊎還記得啊，𠊎爸𠊎姆都還無，還吂有講出樣个話分𠊎聽啊。哎，該烈火，烈火真正係，真正係恁害人樣。因為該痛苦吧，忒分多了，該痛苦忒分多了。佢經過个吧，自家吂經過樣啊。佢經過吧，自家吂經過樣。你知啊？自家經過哩个啦，自家經過哩，敢若恁小事情。Tapi佢經過吧，恁大事情吧，佢還曉放下去啊。收尾到今，到該時候了，佢無本事，無本事收下去了，驚放開恁樣个事情啊。啊，這下無，真正係善人啊，善人你啦。你尋這世界上，在這世界上个善人呢，你假設善人呢，無有善人啊。善人無恁个尋啊，你兜全部豬豬狗狗啊！𠊎講你聽，你兜人呢全部豬豬狗狗啊！該真正善人呢，佢分安排曉分你隻位坐落啦，坐落啦，你毋會斷想啊！還無該善人啊，善人呢，佢曉得分你一隻快樂啊！佢曉你个該个苦衷个痛苦，往擺佢兩班个經過樣啊！啊，該號善人啊！你煞無愛講善話啊？你煞講善話咧，𠊎隻隻愛吊若姆膣啊！你莫講騙人，毋著？最先嘛，最先𠊎對𠊎老婆在位啦，在最先係Susanti Tan姐姐啊。佢曉講樣个話啊，該兜人無，佢無不信佢樣，不過發个我樣，𠊎講𠊎老婆也三四隻樣，若姆膣个老婆三四隻，𠊎交了四隻老婆樣，都交四隻老婆，有麼好用啦，交四隻老婆啦。結果若細伙有人義無樣个哈？啊，你像个Susanti Tan姐姐樣形啦，能夠啦，能夠佢都做隻番婆人个人啊。佢細伙佢曉牽帶佢大啊，到今晡日佢曉落到你立肚裡啦，佢還曉做分人看啊。Bahwasanya manusia mempunyai jiwa sejati itu. Manusia yang mempunyai jiwa sejati itu. Tuhan itu tidak akan membiarkan mereka jalan sendiri. 个天啊，這無可能曉分你个單儕行啊，佢還曉照顧你，還曉牽帶你。到今晡日啊，𠊎 selalu 看佢歡喜人啊。𠊎係毋曉nilai人，𠊎曉nilai人，𠊎 selalu 恁曉nilai人。像該一部分人，就番狗哥樣啊，番狗哥。毋會佢屋賣出去，你聽啊，喂喂喂喂喂。這麼一隻一隻人老啊！你愛講你都，𠊎係毋識分人念个人嘛。𠊎講了你，𠊎就係識分人念人。恁个話𠊎乃上床啊，上床啊，好𠊎識到少人像啊啦。𠊎最最重个啦，最重个啦。𠊎無本事管𠊎少个知識係無？𠊎最重个啦，𠊎無本事管管那個力力係無？講好來，emang ada yang咩，恁樣形啊，肥肥地方，memang memang恁樣形。Tidak ada yang mendukung, tidak ada yang mendukung. Tetapi該一部分人，該恁樣講，該𠊎該毋係講untuk分你，mungkin你該untuk分𠊎个𠊎个 hal-hal yang memberikan hal-hal yang terbaik untuk分𠊎，該恁樣講。不過該一部分人係講，佢交了幾隻番婆人，佢心無pusing哇，bro。恁樣形啊，𠊎maksud都恁樣形。交四五隻番婆，交六七隻番婆人，這世界上个人，你毋知？哈？Kawin cerai itu soal biasa, kan begitu, ya. 𠊎毋係講，毋係講意思，你都dari 𠊎个bahasa樣，𠊎都講你毋好个人恁樣，毋係哦，bro，你聽真來。恁个𠊎講話，最先menyampaikan hal yang baik itu Susan Li Ten姐姐，𠊎講啊，waktu𠊎个番婆有masalah，sehingga terjadi konflik，一個konflik，恁大konflik个樣啊。𠊎到該隻時候，dipanggil啊，dipanggil啊，16儕人啊，menghadapi𠊎自家，𠊎本事hadapi佢兜儕，𠊎本事hadapi佢兜儕，16儕人啊。Tapi𠊎有隻tekad啊，𠊎係想啊，係佛理个，𠊎話毋會有講分開上世。𠊎毋會有講kata-kata pisah，𠊎毋會有講kata-kata bercerai上世樣啊。好壞吧？Kalau gitu, jadi，該時候咧，該時候咧，𠊎想咯，𠊎如果恁多時間話，分𠊎經過手了樣啦。𠊎經過手了，恁多分𠊎過去了。意思講，餓飯咧食餓過樣啦，𠊎佮𠊎番婆樣餓過樣啦，餓過樣啦，餓過。該一餐飯無哪食个樣啦，食食啊食餓過了樣啊。Sehingga該時候，𠊎點食酒，𠊎到今晡日𠊎就愛食酒樣啊，𠊎食酒。該時候𠊎話毋曉kontrol𠊎酒，𠊎分該酒kontrol樣啊。該時候咧，𠊎毋曉kontrol力，𠊎分該力kontrol樣啊。Jadi，這天還有派下一隻人來哦，派下一隻人來，manusia kebenaran差毋多。Mungkin有儕anggap佢壞哦。Mungkin有儕anggap佢毋對人啊。Tapi𠊎 anggap aja，有儕anggap佢毋對人，𠊎毋會做麼个啊。該天還會派一隻人來啊，派一隻人來啊，韶早朝晨早早佢會敲電𠊎。該飯來咧，𠊎吂照面啊。該飯𠊎吂照面啊。佢講該个機會咧，𠊎想啊目睭還流一下，流一下𠊎講，對出這樣，該樣來講，𠊎食飯个哦。吂你該入𠊎叫下，等𠊎目睭流一下。𠊎笑啊，該時候咧 𠊎真正，因為佢講係真个苦衷樣啊。𠊎想起原來，𠊎有個忒分過分个人啊，𠊎忒分過分个人，𠊎也係有錯處个人樣啦。啊，所以𠊎出來得到，自家有隻朋友咧，出來FB裡頭啦。這朋友咧，曉牽帶自家一隻人，較切實个朋友了。毋係講佢曉分你幾多百條鐳啊，毋係講佢曉到老公你做麼个大頭路个人啊。佢曉干想到你人了，較切个朋友。 如果seharusnya waktu 恁樣啊，肥肥你講，係講𠊎無立出來，𠊎無立出來，𠊎以後得到該一本書啊。係講𠊎無立出來，𠊎立出來mungkin恁多分人家笑𠊎。難叫係講𠊎立出來啊，𠊎係有得一隻，𠊎有得一本書个人喎，你毋知喎，你敢毋知？𠊎memang係salah，𠊎juga salah。Tetapi，𠊎个di balik𠊎个kesalahan呢，𠊎係有得隻pengalaman个人。你juga mungkin kan bagi kamu itu hal yang terlalu bodoh, ya, terlalu bodoh untuk kamu tanggapi. Kenapa hal pribadi ini harus dipublikasikan sehingga dipost sama orang lain? Di situ yang tidak kamu ketahui, yang tidak mampu kamu pelajari, di situ saya mendapatkan sebuah pelajaran yang jauh lebih baik, jauh lebih besar daripada guru ke mahaguru, guru sang guru樣啊。Jadi該時候呢，𠊎嘛得到有經驗哦樣。所以到你今晡日咧，𠊎講啊，𠊎食酒啊，𠊎出去食酒人，𠊎無分酒食了，𠊎搞HP，𠊎搞這個，還無這個理解，這面書个面書咧，𠊎都搞這面書，𠊎毋會分這面書都搞了。𠊎个老師啦，𠊎老師啦，𠊎管𠊎老師啦，𠊎毋會分𠊎老師管哦。分老師管咧，佮管老師人都udah jauh berbeda。分老師管个人啊，𠊎管𠊎老師人啊，𠊎管𠊎老師人啊，少少𠊎都還有生事做。因為𠊎敢管𠊎老師人。Ya, memang emosi東西，想拗都無好擺，想拗無好擺，想拗了，難叫想拗無好擺。公婆个東西啊，公婆个東西啦，係講佢一隻人个東西啦，佢曉開佢个心啊，開佢个心。自家都還曉得到一隻喊做pengampunan个樣啊。Pengampunan。𠊎識講𠊎錯，𠊎都salah人，𠊎都salah人。佢有開佢个心，佢有開佢个腦。𠊎係用𠊎老婆話，𠊎用个，該隻engkel，用个桶，不會做幾千年个啦，𠊎桶，該桶engkel不會做幾千年个啦，𠊎係撿佢，𠊎撿佢，撿佢轉。𠊎撿佢轉，恁多人个毋對，恁多人个毋對。𠊎講對錯个，𠊎對錯个。剛剛數尾啊，正𠊎該對錯，全部𠊎該討，𠊎倈啊，正𠊎該討自家，𠊎妹啊，正𠊎該討自家。Jadi該時候咧，該時候咧，𠊎該時候咧，佮你時候係berbeda了，bro。𠊎个時候咧，佮𠊎這時候咧係berbeda咧。所以，𠊎係有佢个inti bahasa啊，𠊎个inti bahasa咧，係有人有一隻真正个仙人，𠊎咧喊真正个仙人，𠊎咧，佢曉參落𠊎个腦中肚裡个啦。參落𠊎腦中肚裡个，𠊎曉變化𠊎思想。佢曉參落𠊎腦中肚裡个，𠊎曉變化𠊎思想啦。𠊎用𠊎私人話啦，𠊎用對出這樣教來，這樣來講。講你在Messenger係麼名喲？𠊎可能有無？𠊎用對出這樣𠊎私人話啦。𠊎無接到當當个啦。但是有个佢講出來啦，佢講出來啦。佢講出來樣形啦，佢个perjalanan hidup樣形啦。Jadi𠊎把隻人話，毋係就用做了啊。親夥伴是到你今晡日啊，𠊎又想到啊。係講該時候啦，該時候係講𠊎愛想自家个自私樣啊。𠊎倈仔又跈𠊎了，𠊎番婆又跈𠊎了。佢又跈就自家傳鐳了。𠊎倈有个，毋知係兩萬銀了樣个啦。Jadi，到今晡日咧，曉倒轉來，你雖然細本落子，細本落子樣啦，𠊎就盡有頭了。𠊎就盡有頭，因為𠊎知𠊎有隻好人啊。𠊎有一隻好人，這好人啊，係講有一日啊，𠊎係祝福佢，𠊎係祝福佢，𠊎祝福佢都sehat selalu啦，恁樣啦。有一日，曉來到𠊎這裡，𠊎真正盡歡喜了樣。𠊎就betapa bahagianya diri saya itu bisa ketemu orang ini樣。毋係masalah佢分自家幾多鐳樣，毋係吧？𠊎如果毋使用个鐳，tapi該時候咧，佢講出該untuk分𠊎樣啦。意思感動到𠊎个心，曉整到一隻傷痛个人啊，樣啦，整。所以𠊎用个咧，𠊎食酒，𠊎食酒咧，𠊎無分酒食了。𠊎搞HP，𠊎無分HP搞啊。𠊎个腦屎咧，𠊎無分𠊎腦屎管，𠊎管𠊎腦屎了。啊，好無？這个時候咧，𠊎得到最大經驗，最大經驗咧。Mungkin有啥吂識安慰到𠊎咧，樣會擺。吂識安到位，吂識啊，講出這句話，untuk分𠊎聽啊。能夠咧，這貨雖然佢biasa人，tapi bagi𠊎咧，佢都luar biasa樣啊，佢luar biasa人啊。上下咧，titisan dewa itu, kata-kata titisan dewa itu melalui bahasa manusia樣啊。你知啊？佛口咧，能夠咧，搭人過啊，佛口咧，能夠咧搭人過樣啊。佢來整一隻人啊，佢來整一隻人啊，佢如果無sengaja講出樣个話啊，毋知係佢講出个，也佛講出个樣啦。Tapi佢講出个話咧，千千萬萬人个啦，自家也愛自家無聽佢啊。能夠一隻人講出个話啦，自家就試著咧，會感動到自家个心啊，感動到你都感動到啦。人從打落自家个心裡，自家變一隻人啊啦，曉menyadari啊。自家變一隻人啊啦，曉sadari自家个perbuatan，自家个kesalahan啊樣。但自家也愛講，自家聽死，自家吂個個曉聽佢話。你記得無，bro？吂講過啊，自家曉聽人个話。咱个係講一隻bahasa titisan啊咧，bahasa titisan咧，你就聽落咧，你就變隻恁落，打落你个心，打落你个腦啊。Berarti lungko setiap minggu naik ke langit minum bersama para dewa。仙人打鼓个，仙人打鼓个，還有不死錯啊。該仙人打鼓个，還有不死錯。該時候咧，佢會打錯鼓啊。該仙人咧，還有打錯鼓啊。哦，你兜人全部毋係个，恁多別个人。你兜人咧，你起初到咧32儕人咧，你全部毋係个，恁多別个人。𠊎敢講咧，你儕全部無本事个，恁多別个人。𠊎毋係hina人。𠊎毋係hina人啊！你𠊎愛對人咧，毋係你兜儕。𠊎愛對人咧，毋係你兜儕。𠊎都上了天堂讀書个人哦。你30零儕人啊啦！𠊎無能當超，𠊎無能當超。𠊎無能當超呀，你聽真个呀。你30零儕人啊啦！你儕坐到毋係𠊎對手，你坐到毋係𠊎對手个人。你會你愛搶𠊎啊？你愛搶𠊎，無可能𠊎曉搶你。係講講一隻理由，講理路，講一隻方法个啦，你全部啦，𠊎可以自家抹你手啊！隻隻𠊎自家抹你手。你講masalah麼東西？你講masalah麼東西咧，隻隻𠊎自家抹佢手。你儕全部啦，全部全部啦，死煞爛雞狗頭狗狗啊！你兜豬豬狗狗爛銅爛鐵啊！該一部分个死唐人，死唐人那樣啦，人死來，bro。𠊎敢難當手啊！𠊎敢難當手，毋怕你para insinyur都毋會做麼个啊！Berdebat tentang Tuhan aja𠊎都毋會驚啊！Berdebat tentang Tuhan啊！這ketua Tuhan無出了啊，無擺个ketua，該ketua真正selalu每日有出个人啊，佢都該走个sepeda个空个人啊，出到肥肥地方啊，出到肥肥地方啊，還有啊。該ketua Santo Agung aja Tuhan無出，你毋記講个berdebat aja，啊，緊不ja。你心裡个ketua人啊，佢都還輸啊，親人會啊，淡薄仔人啊。𠊎毋係講騙你个。你ketua佢走尾空，paling佢post啊，post post post佢講tengah malam佢啊，jam 12 malam佢啊。Anak bini minta makan咧，樣，你makan，你食麼梨子啊，你食麼東西啊，哇，做cerita做做笑啊。你做阿嘴啊，你啊，你做隻ketua，你做阿嘴啊。你講麼个良心按金啊，𠊎一日啊，就買400个落金个人啊，𠊎都無凶人啊。你凶麼儕？該ketua，你ketua，該吂定eksekusi人啊？該種翹錢ketua樣形。講嘴啊，該種个ketua。帶佢來，帶佢來，帶ketua來。得个有大電子鼓个肚啊，个大電子鼓个肚啊，得个來。你輸𠊎个非分地方啊，這乜突就衝你啦，个肚啊啦。𠊎突就衝佢啦，𠊎根本講𠊎突就衝佢非分地方。𠊎突就衝佢啊，个肚啊，𠊎突就衝佢啊。講會平平咯，做一趟無家，做一趟無家，哇，做趟HRV啊，HRV啊。倒轉，倒轉，分个agen tarik係啦。你根本佢搭bajai咯，根本佢搭bajai咯，佢搭bajai做啥啊？佢話講佢開大金店了啊，佢話講佢開大金店，mas antam了，mas antam了，有名有名了啊，佢講佢有名个哇。六間ruko部了啊，若咩哦，吂你做事pondok子啊？那麼个kardus那susun个那意思，那用个AI那做的，做个金店盡大个mas antam了啊。吂你用个kardus去做啊，做AI啊。你無認識啊？佢話講佢，哇，開大金店个了，吂知啊，娘娘个。佢都，仰形啊，無？修理到仰形个無？去用个detektor啦，去尋金啊，像个鐵釘啊，買那，佢用个detektor啦，用个detektor來尋金啊，尋金無尋到，尋無該个鐵釘來賣分該个pemulung啊。該个口子人，口子人，哎呀，你用口子人，口子人樣形。該只係佢嚇到𠊎，你啊，根本日咧佢嚇到𠊎了。又啊轉來轉來，這下欲哇，佢講佢做麼？佢做頭路盡大了哦，盡多人服佢了哦。吂知佢，佢毋係像𠊎樣形个人啊。若嘛𠊎一日𠊎收400噸金个人啊，400噸金个人啊。佢baru樣買到兩三gram个人啊，兩三gram啊。然後佢做大頭路个人啊，𠊎係一日400噸啊，400噸啊，你聽見呢？300噸上啊，500噸个人啊，500噸金个人啊，該baru樣到兩三gram个人啊。𠊎頭路先，𠊎頭路的，dalam𠊎 hayalan先大的，kawan，電，有什麼電子啊？𠊎知𠊎頭先400噸的，menghayal呀。係話拍个PT了啊？你阿妹吼？拍个PT了啊？該PT你阿妹吼？你做麼大隻擺頭路个人，真正个該PT啊，隻地个Tampalak gitar啊，隻還頂起人啊？地个該飛過个狗臉啊，隻還頂起人啊？个PT Santo Agung了啊？若嘛，你PT隻PT名啊，隻高个个Tampalak gitar啊，隻高大个人啊。毋講佢做大PT咯，你做若咩知啊你啊？呀，突佢啊，𠊎突就衝佢啦，咩啦？Santo Agung啦，突就衝佢啦。若咩个PT佢開來啊，个PT Santo Agung對啊，mas antam對啊，99,9% 對啊，mas antam對啦。咩啦？咩啦，突就衝你啊！你對个Tampalak gitar啊，你都還頂起Tampalak gitar个人啊！你PT啦，你PT名啦，穿个有樣啦。穿个你還飛過kelola啦，輝哥仔執狗臉个啊，執狗臉个啊，執阿里个Mandula國菜，Mandula國菜咧，還大過一百个名啊，還過風扇比你啊。因為佢金買食路去哦，佢金咧買食路去哦，因為佢嘛老个痛了啊，佢買金嘛老个痛了啊。啊，蠻好欸，佢買金嘛老个痛了啊。𠊎就尋到痛啊，𠊎買分你啊，𠊎買分你啊。佢買金嘛老个痛啊。佢金咧，一節一節金一節痛啊。係講一節金一節痛係，係佢金，佢金99 gram啦，毋會做麼个啦呀。啊，到100 gram啦，講佢100 gram啦。Tapi佢个真正个金啊，正20 gram啊，該80 gram啦个痛啊。80 gram个痛啊。也嘛你講愛買痛，𠊎都尋到痛，好分人買啊。該你做出來个白底白底Santo Agung了，哎呀，你个樣用那個吉他做你个白底名啦。白底gitaris，gitaris arit啊。白底gitaris，gitaris arit樣啊。有現有狗臉个啊。毋係palu dan arit哦，palu dan arit係kan beda咯呀。Gitar dan arit啊。有輝哥正正手个人啊，正你Santo Agung正手个人啊。所以你驚，佢驚輝哥啊。Santo Agung係驚輝哥啊。該輝哥做出來頭路啊，正過你Santo Agung，你Santo Agung，哇，又講火車廠了，又講開毋知咩Lamongan了啊，又講佢開Lamongan了啊，毋又講佢開賣bakso了啊，開賣bakso了啊。Cuman佢个bakso係乜international，係个bakso international佢都對𠊎哦。用个bakso了啊，還有賣pempek了啊，賣pempek了啊，賣pempek了啊，你賣幾百人。該你有口子人啊，你做恁多頭路啊，你有口子人啊，你比𠊎輝哥，比𠊎哪個，你有輸𠊎哪個人啊？你賣pempek了啊？該種个口子人，口子人做樣个洗頭路子，真真个。嘛做通車，做通車kredit啊，kredit个做量無加，做量HRV吧kredit个，kredit稍微定打理，定打理下啦，你啊，今晡日，今晡日你去，佢做事，佢搭Grab啊，搭Grab啊，搭Grab啊，搭Grab，偷天。哇，惡死啊，kredit，kredit通無加HRV啊。呀，麼个？該自家用个如果無，如果無，該都洗豬个啊，該都洗頭路吧，佢个啊。佢暗來了。該種个口子人，口子人，aduh哈。該Santo Agung都還口子人啊，bagi𠊎都還口子人啊。該無用个人啊。該咩啫，該爸啫，不如用个枕頭，用个枕頭翕死人啊。該爸忙死个啫，不如枕頭，佢用个枕頭翕死个爸个人啊。長身家，張在山啊。長身家吧，張在山个人啊，該爸忙死个，不如用个枕頭翕死人啊，你豬狗王啊。你豬狗王啊！佢話講尋到鐳了喎，佢話講佢尋到鐳了喎。哇，難當無機，做無機了喎，做無機恁多了喎。个無機恁多，兩萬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 了喎，佢做佢落毋見了喎。呀，咩人食落个細警察子？𠊎都食得PBB人啊，𠊎食得PBB人啊，你兩萬四，四公里都用電池擺，𠊎食得PBB人啊，PBB人啊，也都還來hormat𠊎人啊。Apalagi你食了這兜，masalah為一貨，差毋多大警察頭人。哇，佢話講佢食了警察了啊，若姆佢話講佢食了有兵了啊，兵了啊。佢食到有30隻兵啊，30隻兵啊。該全部原子兵啊，若姆原子兵一下个，若姆抌手落个肚啊。該原子兵啊，該原子兵不頭都有好賣啊。哦，死啊！Ya mah, orang baru kaya tu bah ndak heran bagi saya. Itu bah orang-orang baru kaya kemarin. Kaya bunyi yang dulu ini nah. Ini mah ngalui aja tu tap bank Swiss piong ini nah. Ngalui aja ngai tap nyam lobong piong apa aja piong tiok tau lewa. Ngalui aja ngai tap kan nyam lobong ada piong tiok tau ini nah. 你差不多你yang有鐳你啦，你口子你啦。你看多鐳人，多鐳人beda咯。你个還有一个放啊，啊，運放啊，啊，運放啊，你放啊，該放啊，你還無多鐳人啊，你還無多鐳人運又放啊，啊，你還無多鐳人哇，bro。有鐳人，無多鐳人，有鐳人，有鐳人，佢本來袂驚，佢還有一个隨身愛啊。你口子人，口子人，講你這口子人个，無用个。Cuman老哥無來啊，老哥係講老哥有來的，𠊎都愛奉拜佢啊。老哥你當得老哥來啊，老哥啊，老哥得佢來。所以你得佢來啊，𠊎家己講家己買啊，重要重要買啊。𠊎看佢幾多，𠊎毋係講看佢幾多強講，𠊎係講佢曉上𠊎lift啊，𠊎个討原諒啊，𠊎个討原諒啊。你實到得老哥來，得輝哥來，喊佢開個block佢啦，開手佢啊。得佢啊，該啥，原來幫得佢來。佢blokir𠊎，佢啥全部blokir𠊎呢，blokir若姆子啊，blokir掉若姆，哦，你都人啊，你都人全部blokir掉若姆子啊。每日blokir人，啥無blokir人啊？若姆你想你無本事lift，你毋lift啊呀？你驚人？若姆哦，該至少該非常地方，每日啊，每日啊，佢毋知買大雞排大烏白恁多啊。讀个个，一個ideologi，一個Pancasila，有夠凶个啊！𠊎都還未走去啊！𠊎都還未走去啊！你咩你連一隻阿龍親人無敢無殺个人啊！你兩班𠊎講話？𠊎定非非地方𠊎都叫我啊！你个kitab suci有夠長个啊！你个ideologi一個Pancasila有夠得人驚个啊！然後你根本也基本無啊！你都用飛哥用很假个，假个大雞排空啊！假个大烏白啊！你吂定到非非地方去？該兜人吂定非非地方去啊？你定非非地方？你啦，你可以做阿公啊！你可以做阿公个人啊！𠊎每日啊，𠊎sarapan𠊎每日定家。蒙擺，蒙擺，講蒙擺。𠊎都還未驚个人啊！𠊎都還無blokir佢啊！該兜人𠊎無blokir該兜人啊！你話Tampalak來對𠊎？哼！𠊎愛dari空到100發下去的，A到Z樣發下去的，人是該發，你親人會的全部有搞烏手啊！𠊎讀麼書个人 𠊎都天堂讀書个人啊。𠊎都天堂讀了書个人啊。你這狗頭狗腳，豬豬狗狗樣形。你陳雲輝、Tampalak全部豬豬狗狗啊！養到blockade人啊，blockade人乜之前做女皇了，做女皇了，坐到blockade人啊！該做女皇了，坐到blockade人啊！你毋記得拗啊？你毋記得拗啊？Masa本事拗𠊎贏佢不也得𠊎个錢財啊？Masa本事拗𠊎贏得𠊎根本贏个錢財啊！該做女皇、Tampalak、陳雲輝，該福州啊，也都還blockade𠊎人啊！該石頭阿哥都還blockade𠊎人啊！該石頭阿哥係嘛？石頭阿哥該毋係講佢老啦，你無，該毋需要都分𠊎講个人啊！該兜人坐到都準𠊎人啊！佢兜啥物人？該兜係全部狗頭狗腳啊！該兩下講起真，講起真，你兜用心，你兜用心个無樣無隻个木木實實个樣狗頭狗腳，死沙爛雞爛銅爛鐵，都用你死來。你兜用个豬豬狗狗用个，你兜用个豬豬狗狗，你還死來？𠊎都毋識搞blockade个人啊！𠊎分人blockade到手啊，你屌你乜知哦，你兜人啊！莫搞人搞恁有頭，搞人根本你blockade𠊎，blockade𠊎，blockade屌你乜知啊！你都乜開𠊎blockade來，𠊎 membebaskan你做akun siluman啊，𠊎 membebaskan你做akun siluman啊，你來上𠊎live啊，你來同𠊎berdebat啊。𠊎看你有啥面子阿偉哥啊，𠊎看你有啥幾百面幾百面个死唐人，屌你妹，屌你妹人了，屌你妹人，屌你妹人了啦。𠊎看你阿偉哥啊，了沒啦，了了啦，阿龍春，阿龍親啊，脫手衝你啦，了了。𠊎沒脫你哦，該啥？Wakil ketua豬豬狗狗个田地方，𠊎沒脫你哦，𠊎沒脫你哦。𠊎講該一部分akun siluman啊。𠊎沒脫你，asal intinya𠊎沒脫你。𠊎脫該一部分个屌死个妹子人啊。𠊎脫該一部分个屌死个妹子人啊。你根本你本事搣𠊎無？你本事𠊎搣𠊎落無？𠊎毋係啦，𠊎移山倒海人啊！𠊎移山倒海，𠊎用了風山風火鎖鏈鋪个人啊！𠊎都，這是我們中國人紅包龍沙印个人啊！你都騙出人，騙出人，你妖精莫來，你用妖精要騙出人，騙出人啊！莫妖精來假新鮮啊！屌你妹雞啊！你來聽下龍精坐，坐動不了家。屌你妹啊！你都屌你妹，你該一部分呢？死唐人，死唐人啊！屌你妹，屌你妹，該一部分呢？屌你妹，死唐人啊！爛死人，爛死人啊！𠊎阿龍親有3 hektar人山好分你殺割啊！係講𠊎講會無做，係講無3 hektar人山分你割。𠊎用𠊎頭那剁佢啊，剁佢𠊎頭那，來剁佢啊！𠊎有3 hektar人山好分你殺割，你殺爛死人啊！屌你妹人，屌你妹人啊！係𠊎講出个會無做的，你剁佢个頭那。𠊎个ketua，wakil ketua聽人，田地方聽人啊，𠊎毋會驚，𠊎講你會啊。𠊎个wakil ketua田地方聽人，𠊎都毋會驚啊。你都屌你妹，屌你妹，死唐人，你聽真來屌你妹，屌你妹，該一部分个屌你妹雞，屌你妹雞，死唐人啊！人是有來bully阿龍親了。阿龍親嘛，阿龍親啊啦，吂dari你兜儕bully𠊎啦，最先bully𠊎啦，這兩條，這兩條啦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 。Santo Agung佮Vivian Tibong這兩條最先bully𠊎，你兜儕用細豬人吂時來啊，屌若姆雞！你聽著來，你兜屌若姆雞人啦，你吂時來啊啦！該最先bully𠊎人啦，Vivian Tibong，過了Santo Agung啊，你都還變𠊎朋友个，你兜屌若姆，屌若姆人啦，屌若姆雞人啦，屌若姆雞人啦，你吂時來。你就可以，你就可以啊，屌若姆，你就可以啊。你bully𠊎毋落，你講麼雞掰講𠊎毋落，該雞母都還細豬个bagi𠊎啊。雞母都bagi𠊎都還細豬个，雞母所以都根本都佢毋敢來到𠊎立立个。結果你打愛講麼雞掰，烏白空恁多，𠊎都無pusing佢啊。𠊎對人啊，𠊎對大大人啊，𠊎毋係對細人嘛。這Santo Agung都根本日都還bagi𠊎細豬个啊。Apalagi該Vivian Tibong。Apalagi該Vivian Tibong喊𠊎hargai佢，hargai佢。Sebenarnya佢做頭路恁細豬个，少少啊，𠊎基本佢80個落金啊。你乜知哦，你兜儕本事基本80個落金，金無啊？金啊，毋係金哦。呸！𠊎基本80個落金啊！你乜知？𠊎基本Vivian Tibong啊，少少，𠊎基本80個落金啊！𠊎等佢驚帶挷手，等佢帶佢stroke忒啊！Ya。𠊎麼人，𠊎麼人，𠊎驚麼，𠊎有麼好驚？你麼你麼儕个幾個目珠澀目珠澀个啦？你目珠澀你水目啊，𠊎基本你350條，你rekening你分𠊎。你rekening你若分𠊎，𠊎基本你350條，你乜知哦，你莫个目珠澀目珠澀，你水目水目哎呀。你水目水目哎呀，𠊎無juga undang你來看𠊎live。𠊎juga無喊你來看𠊎live啊，你就你目珠澀，𠊎基本你350條。你乜知你rekening你寄分𠊎，你rekening你寄分𠊎，你乜知？你𠊎係恁惡啊？你𠊎係先惡啊？Vivian Tibong，你𠊎係變先惡啊？𠊎從擺啊，無擺个你下得𠊎都恁beda了啊！𠊎你𠊎變先惡啊！𠊎痛啊到痛啊到啦！你莫𠊎有鐳啊！𠊎有鐳人啊！𠊎有鐳人啊！𠊎乜多鐳人，𠊎有鐳人啊！𠊎把有鐳人哦！你莫弄𠊎翹嘛？係𠊎翹是吧？係𠊎翹是，𠊎無有簡單个放等了啊！𠊎無有簡單个放等了啊！你啊，你莫弄你騙人嘛？你莫還分你弄過一步嘛？你話𠊎係毋係翹錢啊？𠊎毋係從小儕翹錢翹錢啊！每日食飽，坐下來，坐下來自來煎个人啊！係該都該班翹錢人係每日食飽，坐來自來煎哇！對个對學菜，係對學菜來食个人啊，還蠻翹啊！因為該一部分人對學菜緊來對个學菜緊來問belacan个人啊，你乜知哦，比𠊎又過翹啊！你莫開𠊎牌吧，莫講客亂忽上世，你莫開𠊎牌。講無濟，莫開𠊎牌，莫講客亂忽个上世。你講客亂忽个上世了，𠊎就笑，很久哦啊。你話𠊎同日同夜个人啊，𠊎同日同夜个人啊，你莫講客亂忽个上世。𠊎同日同夜个人啊，莫講客亂忽个曉，你切開𠊎牌哇，你切無做个人啊。Sahabat yang baik itu dia tidak akan pernah membongkar rahasia sahabatnya sendiri。恁樣啊。你係anak bungai哇，你仰講會係anak bungai哇？像這電子鼓有分來哇，這電子鼓喏，阿強阿強个啦，你無你抱，你抱个兩下咧，才能爆手呢。這拉拉人啊，這拉拉人啊，這樣都無驚佢啊。無你巴生人，無講你巴生人。Duit, duit, duit orang mau，乾銷量。Duit orang mau啊，今晡日你寄若rekening寄分𠊎，𠊎韶早𠊎寄分你800條。韶早𠊎寄分你800條去做頭路。𠊎韶早𠊎寄分你800條去做頭路啊！𠊎吹過你兜噭死人，噭死人啊！你兜噭死人，噭死人啊啦！恁吹過你啊！恁吹過你兜噭死人，噭死人啊！𠊎恁吹過你兜噭死人，噭死人！韶早，係講韶早啦！這下你寄分𠊎若rekening，韶早Vivian Tibang會urus，佢寄分你800條用，係講𠊎講个會無做，berarti佢無寄分你，佢無寄分你哦，毋係𠊎salah吧，毋係𠊎salah吧，Vivian Tibang salah咯，佢無寄分你，𠊎講今晡日若rekening你寄分𠊎，Vivian Tibang咧，韶早咧，𠊎講佢啦，你寄分你800條，kalau還有，該鐳還有，啊，你寄分佢用啊啫。你就噭死人，噭死人啊！Ini orang-orang miskin, orang-orang miskin ini, orang-orang Pukimaang, orang-orang tai palat ini dikasih uang 800 juta, kasih mereka pakai dulu. Kita ini kan buka perusahaan besar. Kita ini udah perusahaan mancanegara. Jadi，你乜知噭死人啊，噭死人啊！啊，你兜噭死人，噭死人啊！你兜噭死人，噭死人啊！Jadi毋怕，全部毋怕，寄若rekening寄出來。寄出來啊，噭死人！你兜噭死人，噭死人，寄出來。Vivian Tibang會urus。係講你做，看你做个usaha，係講你愛買雪，問到hanya omong paling mabuk。你乜知吼，你講你乜知吼，你講你乜知，你問我噭死人咩？𠊎个鐳吧，毋係你放人，毋係你放人啊！𠊎个鐳了Bank Swiss放人啊！你乜知，你乜知，你噭死人呢，你欺負人呢，你欺負人呢，你都還隻雞菜賣人啊，對你咩？𠊎對你乜知吼，你咧，你隻雞菜賣人啊，你啦，你嘛莫anggap𠊎都佮你講搞笑話。你這係毋係講搞笑話哦，對你咩？𠊎CEO个人啊，對你咩？𠊎對你咩？𠊎CEO个人啊，對你咩？啊，你啊，你係講你毋相信啊，你rekening你放出來，𠊎買分你pit satu、pit dua分你。對你咩哦，你看衰𠊎兜儕人也無用事。𠊎把CEO啊，𠊎CEO啊，𠊎CEO啊，𠊎講聽對你咩？你聽真个，𠊎CEO个人啊，𠊎Bank Swiss你放人了，US dollar了，300零triliun个人啊，對你咩？𠊎表示你乜知，你聽真个，300零triliun啊，US dollar啊，係搞了印尼鐳，你知幾多鐳嗎？300零triliun啊！該Bank Swiss放到𠊎鐳啊！這係US dollar 300零triliun啊！對你咩？你聽真个。你聽真个，你會想了鐳會想空个啦，對你咩？你想了鐳啊，就會想空个啦。𠊎个鐳了，在Bank Swiss放到了300零triliun US dollar啊！毋係印尼鐳，毋係rupiah，對你咩？人家rekening你寄分𠊎，𠊎寄分你805條，對你咩吼？𠊎對你咩知吼？𠊎寄分你805條。𠊎寄分你805條啊！你rekening你寄分𠊎。早上𠊎langsung買一趟Lamborghini分你坐，你相信？Cuman𠊎个sekretaris kan看Vivian Dimong个pantauan啦，看个pantauan，可以買分你个，毋可以買分你樣啊。係毋可以買分你，係你騙出人，你請頭家使，過了請甲番婆人相拗，搞佢打來了，你無來。啊，你移民啊，你移民啊，啊，你移民siapa講人，siapa講人，係幫平山人。你移民啊，樣，哦，樣啦，哦，樣啦，𠊎寄分你875條，𠊎寄分你875條。呀，𠊎買人，𠊎，你看𠊎係有鐳人了哇，𠊎係CEO啊，你咩知？對你咩？𠊎CEO啊，對你咩知？𠊎CEO啊。你咩？你啥？毋知𠊎CEO yang baru-baru ini menyamar樣吼？你啥弄𠊎口氣喏？𠊎CEO人啊！𠊎都mancanegara人啊，全部啊，用啊aset啊。全部會共借鐳啊，你結家全部會共借鐳人啊，你毋知？你結家中國都還會共借鐳啊，Korea還會共借鐳啊，每個都還會共借鐳人啊。你都口氣人，口氣人，講麼个雞歪歪。莫喳喳啦，你莫喳喳啦，你莫喳喳，你莫喳喳，你莫喳喳。小左，你做做，你做做的，𠊎這因為到咧，因為到咧，因為到這个喊到suatu一个identitas啊，變到就𠊎手裡來了。隻隻全部，你看𠊎這人全部得105條，全部得105條啊，你毋知？你全部得105條人啊，看𠊎這人，今晡日看𠊎這人全部得105條，所以你銀行个這个，銀行个這个係講無得。Berarti阿林無寄分你，阿林無寄分你，阿林無來寄分你，berarti阿林korupsi咯。Kan阿林korupsi咯。Kan樣形，𠊎寄分你啥全部105條，105條啊。你看𠊎這邊人也全部得105條啊，係講無得105條啥，berarti阿林korupsi啊。口氣，𠊎老實講，𠊎恁樣共口氣講話。𠊎恁樣共口氣講話，你都口氣人，口氣人啊，𠊎盡懶个講話。你問恁多東西吂收拾啊？𠊎收𠊎東西來先啊。𠊎東西啊，你啥个樣都無收啊？你明白？你都口氣人，口氣人啊！你啊，多鐳人還一三樣都無收啊，有的還有送，你就送啊啦。有鐳人還啊啦。啊，有還不要送啊啦。你毋知哦。你看啦，你有鐳人，你有鐳人啊啦。你有鐳人，一三樣都無還啊。Masa說這門，這門前都毋做大頭路个人啊，佢來說這門啊。該毋做大頭路个人，佢來說這門啊。佢知這東西吂收啊。佢來說這門啊，你係該毋做大頭路个人，該做細頭路个人啊。有𠊎打理咯。你打理咯，該做細頭路个人啊，全部口氣人啊。口氣人你用鎖門啊。你係啊，𠊎又打理咯。你會頂你個了哇？了翹子人，翹子人，你三个用鎖鎖手門啊，兩半時又用鎖門啊，了翹子人啊。該邊來開佢个門啊，啊，用開佢啊。恁像若隔離打鎖啦，恁像分若隔離打鎖啦，若隔離打鎖，家己凶啊，家己凶了，佢就凶了，你放佢四腳，四腳惹天啊！恁像若隔離打鎖啦。你兜用个翹子人，兩萬四有个一個，喂。你連你翹子人無，你都講毋得啦。你連，𠊎無翹子人講話。你盡會个翹子人啊，毋知咩？你都叫𠊎盡會个翹子人。讓我愛輕輕，你要忘不了，為什麼忘不了？啊哈，啊哈哈。這是一縹緲，讓我愛輕輕，你要忘不了，為什麼忘不了？係講你有鐳，有人講若會，係講你無鐳，分人看衰。冤枉啊！你兩班還樣做事情啊？日日食酒食到嘔啊，日夜食到光啊！鐳無賺到有啊，硬硬啊！硬硬啊！阿伯會分你激死啊！冤枉！阿伯無買新个好分你啊！你兜人啊，仰形做事情啊？你無理komentar，你理komentar个一兩下，你同佢報仇呢？係你上來你个𠊎想个東西，𠊎還分你一大紅包，最無875條啊！你个東西用lintang bukan，用放个lintang bukan啦。所以你做啊，你同人得去再解釋一下。你愛翹子人，翹子人無愛講話啊！𠊎無愛翹子人講話啊！𠊎無愛翹子人了哩哈！你翹子人，全部翹子人，翹子人啊！Kalian orang-orang kismin。𠊎無愛翹子人了。你翹子人都無愛到恁多講話啊！你咩？你都翹子人啊？毋係幾擺火克佢敢偷走个啦？你火克佢敢偷走个啊？你翹子人啊？Jangan收个，jangan用个，你欠用个，你翹子人，翹子人。你都噭死人，噭死人啊！也免𠊎朋友个噭啊！𠊎朋友个噭了啊！你噭死人，噭死人，兩萬四來。𠊎噭噭死啊，又同簡單講的，你沒事。你們老阿龍真像啊，說地方，你們老阿龍真像啊，淡白啦，你們老阿龍真像啊，該陳雲輝了啊。阿龍真噭噭啊，就看得你通病人啊。雖然明𠊎，雖然騙人來，tapi setidaknya kan還有相信𠊎。𠊎像你都掉若尾錢，掉若尾錢人嘛。這𠊎毋使愁啊，𠊎等你使偷啊，你做你使偷哪？你都噭死人，噭死人，你做你偷，你使偷哪？𠊎kamera按手按來毋係幾擺啊？𠊎kamera咧，夠大波囉啊，你毋知，𠊎kamera咧，你哪？夠大，夠大波囉。 係講你有鐳，有人講若會；係講你無鐳，你𠊎骨啦，𠊎骨一片表表笑啦，𠊎骨啦。你問會餓死人，𠊎骨啊，這一翻个表表笑啦，蔥花呀來，現在，一翻个表表笑啊。像你都掉若尾人，掉若尾人，豬豬狗狗个死唐人，死唐人樣形。你都掉若尾錢人，你無該講到尾啊！你都噭死人，噭死人啊啦！你都噭死人，噭死人，無愛講尾啊！𠊎毋會該噭死人講尾啊！你噭死人來該收東西啫，你噭死人該收東西啫。噭死人，噭死人來該收東西啫。你个最重要个那個，掉若尾哦，你都人咧搶偷gas个人啊，偷gas啊，怕你巴閉過了了，毋知打位過了，掉若尾錢哦，你都人啊。偷gas个，偷gas，𠊎gas个放去。你都偷gas个人，恁多偷gas个人，你怕別個了了，掉若尾錢哦。啊，你看，從小我在這裡來，該都你做你偷个，你做你偷个，掉若尾錢人，你都掉若尾錢人，做你偷个。你都噭死人，噭死人啊！你做你偷个，偷手機毋做麼啊？食湯豬肉欸，食湯雞肉欸。𠊎屋一山有蚊啊，蚊一山都有𠊎屋啊，有打理毋來出哦。係講你有鐳就人講若會。因為有時候求錢呢，你gas都無像恁多啊。你要求錢呢，你个gas，𠊎gas會多啊。你个gas啊，你个一山都係啊，幾十隻啊。你都求錢，求錢啊。吂時講，到你都掉若尾背啦。無用，像陳雲輝、Tampalak都樣形。該陳雲輝、Tampalak大嘴客係你呢啊？買幾百上世紀沒錯啊。攏翹翹啊，都還有通間搭你放等啊。酒免食酒啊。簡單你放等，該東西無燒酒啊，佢燒个後燒，佢燒起來啊。你都翹錢，翹錢樣形。Bro, bro, bro。這貨恁有果个哦。你買留本錢看个，恁有果个，分𠊎聽啊。講bro, bro, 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 bro，這樣啊。𠊎驚買，你一部分係同人打包手个頭那。Apalagi這個無見咯。該無見咯。合𠊎下个二隻無見到啊。𠊎買个口音講話啦，對不對啊？對，像𠊎買个，你都口音講話啦。Bro, bro, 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 bro。也感謝你，bro。感謝你，bro，你个kode，還無這个kode etik啊，樣啊。這kode etik咧，感謝你，bro呀。Vivian你幫對出啊，Vivian你幫呀。𠊎會講你毋愛買，𠊎會講你毋愛買，你莫來放落心，𠊎毋準時，𠊎對住个啦，𠊎因為𠊎打你頭那包个人啊。𠊎跟，𠊎承認打你頭那包个人。十萬王婆龍哥，𠊎無口音。𠊎無口音，𠊎無口音啊，𠊎有鐳，𠊎有鐳人啊。On打咯，on打mainkan咯。𠊎早早愛出車咯，早早愛出車，早早自家一去出了車，係講還有上晝，本身愛做，愛做呢。無上晝，本身愛做，自家去尋金啊，若姆吼，有啥全部看啊。看𠊎个live个人咧，了若姆子哦，全部𠊎分你半kilo金啊。無收个東西，恁多也無人收，恁多無人收。收咩？馬上咁偷東西，該偷東西人都無命个人啊。該偷𠊎東西人都叫無命人啊！ Mai siap bangun kasih laku. 麼東西？你讀啥啦？讀係路行啊，莫做蒙丘哦，莫做蒙丘。Siap bangun kasih terlalu masih. 𠊎知，𠊎知，𠊎有讀這口字komentar哦，頂出，頂出啊。頂出𠊎無有讀這口字komentar了。𠊎寫無信个樣。哈哈。愛食酒，毋樣食酒啊，袂食毋死，袂食尿死了啊。 Mau, malas banget. 𠊎無買讀口字komentar啊。有口字，口字全部無身家人。你有啥全部都口字，邊有個口字呢，你莫來講，你都丟人尾背的。𠊎去幫佢弄下背先。你都口字，口字。哎呀，看到東西有興奮啊！你看到東西𠊎興奮哦啊！無人收啊！無人收个Tampalak有利，親人會有利都樣啦。你个收个東西啊，你乜知哦，你每日愛立立了，你乜知哦，立你乜知擺哦啦。你个收个東西啊，也分你做頭路啊，也分你做生事。你看到个東西盡樣現在，連老婆講啊，興奮啊！你興奮，你都認掉呢，咩樣你都口字，口字啊！你口字，口字樣啊！你嘛恁口無，應該11三樣想想笑啊，你啊！哇，穩一三啊，袂變變笑啊！你口字，口字樣呢？你豬豬狗狗樣啦！你禽禽獸獸樣啦！𠊎無買个，你都禽禽獸獸講，買嘛是不得了。對過去啦，對過樣，哎呀呐，用這東西給它乒乓哦，乒乓哦，掉人命哦，用這麼幾百鬼哦，林攏哦。𠊎毋係你係哪人啊？這麼幾百響都有啊！這差毋多你聽个，沒有人家笑的話，笑嘻嘻嘻嘻的。你有看你用心用心用心啊？一三樣想想笑啊，三樣變變笑啊，你全部無無食啊！𠊎全部九流三高，三清高煮啊，三教祖師九流三教个人啊。你看啊，該肚內就隻人啊，該機器人啊。你麼人？你用腳去閂門了哦。你兜狗啊！你兜禽獸，你兜狗啦！你兜吊厥姆，豬人都無愛講，都吊厥姆，豬尾人咯。翹住人，豬狗了禽獸。你偷gas啊？你毋係偷gas咩？先到啦，你偷个啊，偷个啊。你gas啊，乜幾百哦，百空攞到還有啊。你偷gas啊？你乜有gas偷啊？你叫啥？還吂該肚內个啊？該肚內个gas啦，該肚全部都gas啊！全部都gas在肚內放等啊！翹住人，翹住人樣形。有得鐳凶死人，凶若姆豬啊，凶吊若姆啊！還講你有鐳，有人講，也會係講你無鐳。𠊎都毋會分你啥講吊若姆咯。𠊎吞地球人啊，𠊎吞地球人啊。你會知，你聽見𠊎吞地球人啊，吊若姆。哦吼，哦吼吼。10萬噸哦，若姆豬哦，𠊎鐳10萬噸哦。你看哦，恁硬人，𠊎分你看手哦。哎，莫樣，𠊎分你看，看這兜世界這兜風景。你乜弄个恁硬人咩？𠊎分你啥看這兜世界，你看這兜風景。你兜翹住人，翹住人，你个吂吊若姆豬人咯啊！翹住人，該一部分个死唐人，死唐人樣了，𠊎吂吊若姆人咯啊！你啥笑，恁鬧𠊎，恁壓𠊎，若姆吵到你痛𠊎呀，吵到你來殺𠊎呀，你來捉𠊎，來煮來煮去呀，你都吂吊若姆豬人啊！這世界最無用个人，這係陳雲輝个Tampalak个，𠊎講啦。這世界最無用个人，買幾百都毋曉做个人啊，佢輸𠊎一隻kampung人啊，吊若姆啊，你都死唐人啊。最無用个人呢，陳雲輝个Tampalak，係阿龍盡無用無用个，𠊎係去尋食啊。𠊎龍盡無用無用个，𠊎還愛去跟食啊。𠊎龍盡啊，𠊎全部無尋無去跟个人啊。佢變到佢恁厲害咯。佢變恁強咯，佢強講贏人呢，麼幾擺，麼烏白空都無做人啊。你豬狗啊，豬豬狗狗啊。你都部分想佢恁錯，你看佢錯，你也無做壞啦。你看佢錯，你也無做壞，看壞啦。𠊎乜該先講到，恁多擺了，𠊎老婆𠊎細妹，老細妹講个，jadi𠊎乜該先講到尾了。Jadi你有啥試著愛反駁𠊎，來Messenger𠊎會接你，呀。𠊎毋會佮你兜吊若名人，吊若名人講恁多，你兜用口子音，口子音講到尾了。呀，𠊎毋會佮口子音講到尾了。因為𠊎毋會佮你兜，apalagi你兜騙騙撮撮个人，你乜有啥輸个kampung人，kampung人啦啦，你還係細kampung子人呀，你兜全部吊死，你乜子人呀，該一部分个呀，豬豬狗狗个死唐人呀，死沙爛个爛銅爛鐵呀。這个一部分个啦，死唐人，死唐人啦，唐村，唐村个日本刀斬出來啦，斬出來啦，你有啥莫講吊若名分到啦。這bro呀，啊，你有啥就毋歡喜，啊，你尋𠊎呀，你尋𠊎呀。𠊎个生意錄起來，你來所做个播出去，𠊎講該一部分个死唐人，死唐人。該一部分个爛死人，吊若名子人，豬豬狗狗个人，每日食下暴力，一直騙騙撮撮个人，𠊎吊死佢名子semuanya。會恁激到你有啥無？你有啥笑定激到啥，愛做你來尋𠊎吊若名？你有啥笑定激到啥，你來尋𠊎一隻吊若名啊？吊若名子。死唐人，該一部分个死唐人啦，啊，你所做來尋𠊎一隻。你無該滴，該網，該譜，你看，看若名子啊，看吊若名啊，你根本就還有啥bully𠊎吊若名，還有啥bully𠊎啊，吊若名，bully𠊎啊，bully𠊎啊，吊若名，還有啥bully𠊎啊，𠊎毋係還有啥看𠊎，𠊎還有啥bully𠊎啊，𠊎喊你兜啥全部bully𠊎就啊。全部，全部bully𠊎啊！bully𠊎凶凶樣啊！bully𠊎面面樣啊！bully𠊎了，bully𠊎無用手樣啊！𠊎看有啥，吊若名死唐人本事个bully𠊎啊樣啊，呀！因此𠊎毋會一上啊到尾哦。𠊎小不信啊，因為人家你打講，所做做事樣，𠊎你問阿毛，𠊎毋曉得你有啥講到吊若名背哦。